อากาศหื้อญาติโยมตังหลายได้ยินได้ฟัง เป๋นประจ๋ำ ตั้งแต่วันจันทร์จ๋นเถิงวันศุกร์ บ่าย 3 เป๋นต้นไป วันนี้วันปุ๊ดก็อยู่ตวยกั๋น 2 จั่วโมง วันผัดก็ 2 จั่วโมง วันนี้ได้อยู่ต๋นเดียว เนื่องจากว่าครูบาอาจ๋ารย์เปิ้นก็ติดภาระธุระ เป๋นวันพระวันศีล ต่างต๋นก็อยู่กับศรัทธาแต่ละวัดละวา แต่ละรูปแต่ละองค์ก็ติดภาระธุระ อาตมาภาพบ่ได้ไปไหน วันนี้ปอจะว่างอยู่ ก็มีโอกาสได้มาอู้ธรรมะ มาจัดรายก๋านเป๋นกู้ศรัทธาญาติโยม สถานีวิทยุตี้ฮับสัญญาณอยู่ ณ เวลานี้ก็มีหลายคลื่นหลายสถานีตวยกั๋น ตี้ 91 กู้เตื้อก็ฟังรายก๋านน้อยหนาน แต่น้อยหนานเปิ้นก็ติดก๋านเหมือนกั๋น วันนี้ก็เลยเอารายก๋านธรรมะเข้าใส่ เชื่อมไปตังเมืองน่านนาน้อย 91.50 วิทยุชุมชนคนนาน้อย โตยลวดไปเถิงแม่แจ่มมนต์เสียงธรรม 106.25 ได้ฟังพร้อมกั๋น บ่าเต้าแต่นั้นก็มีตี้ FM 96.0 สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนา จริยธรรม FM 96.0 พร้อมกั๋นนี้ก็มีตี้สถานีวิทยุเปื้อก๋านศึกษาศาสนาวัฒนธรรม FM 104.50 ตี้วัดฝายหิน อำเภอเมืองเจียงใหม่ ก็ออกกู้กั๋น บ่าเต้าแต่นั้นก็มีตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ออกอากาศเป๋นประจ๋ำ ตี๋ 3 เถิง 5 โมงเมื่อเจ๊า บ่าย 3 เถิงเวลา 5 โมงบ่าแลง ก็มาปะมาปบญาติโยมต้านตังหลาย เป๋นประจ๋ำ ในรายก๋านนี้ ต๋ามกู้เตื้อก็มีอยู่สองต๋นสามต๋น ในวันปุ๊ดนี่เป๋นช่วงสนทนา แต่อย่างตี้บอกหื้อป้อออกแม่ออกศรัทธาว่าวันนี้ครูบาอาจ๋ารย์เปิ้นติดภาระธุระ เป๋นวันพระเป๋นวันศีล แต่ละรูปแต่ละต๋นก็มีศาสนกิจ บางวัดเปิ้นก็เตสน์ธรรมบ่ายโมงบ่ายสอง แต่สำหรับตี้อาตมาภาพ ตี้ปากตางเจริญนี่ก็ไหลหาศรัทธา เมื่อวี่เมื่อวันก็หื้อเขาไปเซาะว่าหากิ๋น บางพ่องก็ทำงานเมื่อวี่เมื่อวัน หน้าลำไยนี่ อู้ ญาติโยมคนเฒ่าก็บ่ได้อยู่ได้ยั้ง ใจ๊ลำไย คนหนุ่มนี่ขึ้นไปบนป๋ายเกินปู้น คนหนุ่มนี่ก็หักใส่ก๋วย เอาลงมา คนเฒ่าก็ได้ก้อมเหียอั้น ได้สาได้ก้อม ได้วิทยุเหียเครื่องก็ ปะอยู่ป่าลำไยปู้นน่ะ ญาติโยม เปิ้นฮ้องว่าน้ำขึ้นหื้อรีบตัก ถ้าป๊นหน้าลำไยก็มีหยังอะ รายได้คนเฒ่า แล้วลำไยเดือนสองเดือนก็ลงต้งลงนาไปยื้อผ่อข้าว ข้าวก็เริ่มตี้จะเขียวจะสูงขึ้นมา บางตี้ก็ก่ำลังปลูกก็มี รอน้ำฟ้า รอน้ำฝน ก็ปอดีอะ 2 เดือนนี่ ไปผ่อหญ้าผ่อหยัง ไปตางต้งตางนา ก๋างวาสานี่มันเปิง ผ่อไปตางใดเขียวบื้อ ม่วนต๋า จุ่มอกจุ่มใจ๋ ฟังเตสน์ฟังธรรมไปก็ม่วนเนาะ ญาติโยมตังหลาย อาตมาภาพนี่ก็จะหื้อศรัทธามาเมื่อแลงเอา 6 โมงแลง เสียงระฆังดังตังวัด ญาติโยมตังบ้านก็เกียมตั๋ว 6 โมงเกิ่งก็มาทำวัตรเย็น ทำวัตรเย็นเหีย ปอหื้อปอดี เกิ่งชั่วโมงกา 40 นาทีกา พักเหียน้อย ประมาณทุ่มเกิ่งก็เตสน์ธรรมสองผูก เตสน์ธรรมสองผูกก็จะแล้วประมาณ 2 ทุ่มป๋ายแก่ๆ บ่เกิน 3 ทุ่ม กำนั้นใผจะนอนก็นอน ใผบ่นอนก็ปิ๊กบ้าน ไล่หาศรัทธา สะเตื้อมาฟังธรรมมาวี่มาวันก็ โอ้ คนก็มีสองคนสามคนก็หน้าเก่า อากาศก็บ่เอื้อ ฮ้อนแถม ตุ๊เจ้าหลวงก่ำลังจะเตสน์ก็บึดคนนึ่งมา คนนึ่งมาก็บ่ได้อยู่ตวยกั๋นดี ก๋านก็มี บึดตังนึ่ง บึดตังนึ่งก็เลยไล่หากั๋น ก็แล้วแต่บริบท แล้วแต่สังคม แล้วแต่ชุมชน แล้วแต่บ้าน บางบ้านเปิ้นก็ยืนยันเอาเหมือนเดิม ก็บ่าย 2 ก็บ่าย 2 ก็แล้วแต่แต่ละพื้นที่เนาะ ศรัทธาญาติโยมท่านตังหลาย อันนี้ก็สุดแล้วแต่ ในฮั้วในเวียงเปิ้นก็ไปแหมอย่าง บ้านนอกบ้านนาอย่างอาตมาเขานี่ก็ไล่กั๋นไป เอาแหมอย่างเนี่ย ไล่หาศรัทธา ญาติโยมก็ไล่มา ไปวัดบ่ได้ก็ไล่วิทยุมา ฟังรายก๋านธรรมะ เอาไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือน ปื๊นกะล่างก๋างเติ๋น เวลาหมอกอี้นี่มันปอดีปอดีอะ ฟังธรรมก๋างวสา บรรยากาศก็ดี อยู่ตี้บ้าน อยู่ตี้ร้าน อยู่ตี้รถ อยู่ต๋ามท้องถนนก็ฟังกั๋นไป วันนี้อยู่ตวยกั๋น 2 ชั่วโมงเน่อ ป้อแม่ศรัทธาญาติโยมตังหลาย สรรพสัตว์ตังหลายนี่ ตี้ยังต้องเวียนว่ายต๋ายเกิดในสังสารวัฏ ในวัฏสงสาร ต่างก็ต้องแสวงหาความสุขตี้แต๊ แต่ส่วนใหญ่ก็จะปบความสุขตี้ต้องอิงอามิส อามิสก็คือสิ่งของ ก็คือวัตถุภายนอก ความสุขตี้ยังมีความตุ๊กข์ป๋นอยู่ เพราะว่าอิงอาศัยวัตถุต่างๆ ตึงเป๋นคนเป๋นสัตว์สิ่งของ ตี้ชอบใจ๋ ตี้เปิงใจ๋ ถ้าว่าแสวงหามาได้ต๋ามตี้ใจ๋ปรารถนา ก็จะบรรเทาความตุ๊กข์ได้แต่ชั่วคราว แต่บ่ได้สุขตลอดไป เมินไปก็เซาะหาแสวงหาสิ่งใหม่มาแถม เมื่อได้มาก็เป๋นตุ๊กข์เป๋นกังวลใจ๋ กั๋วจะจาก กั๋วจะสลาย กั๋วจะหายไป บางครั้งได้มาแล้วก็มีความกังวล ตี้จะต้องมาดูแลฮักษา หื้ออยู่กับตั๋วไปเมินๆ ก็เลยเกิดความตุ๊กข์เพิ่มขึ้นมา ยิ่งห่วงหานักก็ตุ๊กข์นัก สูญเสียไปก็ตุ๊กข์นักกว่าเก่า ท่านผู้ฟังญาติโยม ฉะนั้นความสุขตี้แต๊จริง จะต้องเป๋นความสุขตี้ปลอดจากวัตถุ เปิ้นฮ้องว่านิรามิสสุข สุขตี้บ่ต้องไปอิงกับวัตถุสิ่งของ บ่ต้องอิงกับอามิส เปิ้นฮ้องว่านิรามิสสุข มีหนตางเดียวเต้าอั้น ป้อแม่ศรัทธาญาติโยม คือก๋านได้เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า บางท่านว่าเข้าเถิงอย่างใด ก็เข้าเถิงนะกะ อย่างเฮาเข้าวสานี่กะ เข้าวสาก็คือก๋านเข้าเถิงนะ เป๋นเอกันตบรมสุข เป๋นความสุขล้วนๆ ตี้บ่มีความตุ๊กข์มาเจือปน ตานศีลภาวนาเนี่ยแน่นอนตี้สุด ชัดเจน ก๋านปฏิบัติธรรม อย่างญาติโยมเขาไปวัดไปวา ก็ถือเป๋นเนกขัมมะปารมี เถิงแม้บ่ได้ไปวัดอยู่ตี้บ้านวันนี้ เฮาว่าวันนี้วันศีล เฮาก็สัจจะอธิษฐานอยู่ตี้บ้าน เออ วันนี้วันพระวันศีล เฮาก็ปฏิบัติเนกขัมมะปารมี เป๋นตางลัด ตี้จะหื้อเฮาหลุดป๊นจากกิเลสอาสวะไปสู่ธรรมะสูงขึ้นไป ยกใจ๋ตั๋วเก่าสูงขึ้นไป เหมือนอย่างโพธิสัตว์เจ้าตังหลาย ตี้เปิ้นจะต้องบำเพ็งปารมี บำเพ็ญเพียรเนกขัมมะ เปื้อจะย่อตาง ย่นย่อระยะตางตี้มันยาวไก๋ แนวตางตี้จะบรรลุอนุตตรสัมมาสัมโพธิญาณเนี่ย ตี้ยาวไก๋ก็ย่อลงมา ย่นลงมา เมื่อโพธิสัตว์เจ้าตังหลายเปิ้นได้บำเพ็ญเนกขัมมะปารมีนักเข้านักเข้า สั่งสมบุญเต็มเปี่ยมแล้ว เถิงวาระเปิ้นก็ออกบวชผนวชไป สมบัติภายนอก บ่ว่าจะเป๋นปราสาทราชวัง ต๋ำแหน่งยศถาบรรดาศักดิ์ ตลอดจ๋นเถิงกามคุณตังหลาย ก็บ่สามารถจะดึงดูดรั้งไว้ได้ โดยใจ๋ตี้เด็ดเดี่ยว สลัดทิ้งกู้อย่าง เหมือนเฮาถ่มน้ำลายออกไปแล้ว บ่ต้องเอาปิ๊กคืนมา พระพุทธเจ้าอันเป๋นองค์ศาสดาของเฮา ต๋ามแนวตางของตางพุทธศาสนานี่ เปิ้นได้สั่งสมก๋านปล่อยวาง ก๋านสละอารมณ์มาข้ามภพข้ามจาติ ตี้เฮาตังหลายได้ยินได้ฟัง ถ้าเฮาหมั่นฝึกหัดตัดใจ๋ จากคนสัตว์สิ่งของอันเป๋นตี้ฮัก อย่างเฮาตังหลายมาวัดวันนี้ก็ฝึกละฝึกจาก มาอยู่วัดเหียเผิกข้าวตอน มาอยู่วัดเหียคืน เฮาอยู่บ้านตึง 7 วัน 365 วันปี๋นึ่ง อยู่บ้านเหีย 300 กว่าวัน มาอยู่วัดเหียเพียง 12 13 วัน เนาะ มาฝึกละฝึกจาก วันนี้เฮาบ่จาก วันหน้าเฮาก็ต้องจาก จากวันหน้าคือจากตลอดกาล เฮามาวัดวันนี้เฮายังมีโอกาสได้ปิ๊กบ้าน ญาติโยมตังหลายมาฝึก มาฝึกจากฝึกหัดใจ๋เฮานี่ สิ่งอันเป๋นตี้ฮักจะทำหื้อใจ๋ของเฮานี่ บ่ยึดบ่ติดสิ่งต่างๆ ในโลก แล้วเฮาก็จะฮู้จักปล่อยวางสิ่งตี้อยู่ภายนอกตั๋ว กำบ่าอั้นก็แม้แต่อารมณ์ต่างๆ ตี้มันติดค้างอยู่ในใจ๋ เข้ามาวัดปุ๊บ เถิงเวลาวันศีลปั๊บ ก็อัตโนมัติเลย เฮาจะก้อยๆ ปล่อยวางไปกำน้อยกำน้อย คลายไปทีละอย่างละอย่าง แล้วเฮาก็จะเข้าเถิงธรรมได้ง่าย เหมือนพระเถรีรูปนึ่งในพุทธกาล พระเถรีก็คือภิกษุณี พระเถระก็คือพระตี้เป๋นป้อจาย พระเถรีก็คือพระตี้เป๋นแม่ญิง เปิ้นฮ้องว่าเถรีภิกษุณี พระเถรีต้านนี้ เปิ้นได้บำเพ็งบารมีในสมัยพระพุทธเจ้าองค์ก่อนๆ มาหลายพระองค์ เมื่อมาเถิงสมัยพระพุทธเจ้าโคตมะของเฮา เปิ้นก็มาเกิดในตระกูลพราหมณ์มหาศาลในกรุงราชคฤห์ เมื่อเจริญวัยใหญ่มาเป๋นสาว โอ้ เหมือนนางฟ้า รูปร่างงดงาม ผิวพรรณวรรณะนี่ โอ้ เหมือนสีทองสุกปลั่ง น่าผ่อน่ากอย ด้วยความงามของเปิ้นนี่ก็เลยเป๋นตี้ดึงดูดต๋า ติดต๋าตรึงใจ๋ ดึงดูดใจ๋ของคนตี้ได้ปบได้หัน เพราะความงามเนี่ย จาวบ้านตังหลายก็เลยตั้งจื้อว่าสุภา นางสุภา สุภานี่แป๋ว่าแม่ญิงตี้งาม นะ งาม ถึงแม้ว่าต้านจะเกิดในตระกูลพราหมณ์ แต่เปิ้นมีความเลื่อมใสในพระพุทธศาสนา เพราะบุญเก่าเปิ้นได้อบรมมา ได้สั่งสมมา ทีนี้ พระพุทธเจ้าของเฮาก็เสด็จมาตี้กรุงราชคฤห์ ตั๋วต้านก็มีโอกาสได้เข้าเฝ้าพระพุทธเจ้า มีโอกาสได้ฟังธรรมกถาจากพระสัมมาสัมพุทธเจ้า เมื่อได้ฟังธรรมแล้ว ตั๋วเปิ้นก็เกิดความเบื่อหน่ายในก๋านครองเรือน นางสุภานี่นะ นางสุภานี่ได้ฟังธรรมะก็เกิดความเบื่อหน่ายในก๋านครองเรือน แล้วก็หันภัยในสังสารวัฏ หันโต้ษของกามตังหลาย คลายความกำหนัดยินดีในรูปรสกลิ่นเสียงสัมผัสธรรมารมณ์ตังหลาย นางสุภานี่ก็สละครอบครัวอันเป๋นตี้ฮัก ออกบวชในสำนักของพระนางประชาบดีโคตมีเถรี เมื่อบวชเป๋นภิกษุณีแล้ว ก็ตั้งใจ๋ประพฤติปฏิบัติธรรม จ๋ำเริญวิปัสสนา ทำไปอย่างนั้น ทำไปเจี่ยๆ ทำไปใจ้ๆ เผาผลาญกิเลสอยู่ตลอด บวชได้เหีย 3 วัน เป๋นอนาคามี เพราะของเก่าเปิ้นมีเหมือนเดิม ของเก่ามีเดิม มาเพิ่มเติมของใหม่เข้าใส่แหมก็พรวะเลย สำเร็จเลย เป๋นอนาคามีเลย อยู่เมินไปเมินไป บ่เมินเต้าใด มีวันนึ่งก็มีป้อจายหนุ่มเป๋นคนเจ้าชู้ ไปหันใส่ภิกษุณีเถรี ก่ำลังเดินผ่านไป โอ้ เมื่อเป๋นคนก็จื้อสุภา มาบวชแล้วก็ยังงามอยู่เนาะ อันนี้เป๋นป้อจายหนุ่มตี้เจ้าชู้ ก็เดินผ่านไปตี้สถานตี้อันน่ารื่นรมย์ ก็ถูกกามราคะครอบงำ มีใจ๋ปฏิพัทธ์ในพระเถรีองค์นี้ ก็เลยไปขวางตางกะ ขอโต้ษนะญาติโยม อย่างกับบ่าวจะจีบสาวเนี่ยกะ จ๊ะเอ๋ จะไปไหน อี้กะเนาะ ไปยืนขวางตางเปิ้น จะไปไหนเนี่ย จะไปมาขวางตางนะ ก็บ่ขวางยะ จะใดจะไปหันกั๋นก่อ ป้อจายหนุ่มเจ้าชู้นี่ก็เกี่ยวไป พระนางเถรีเปิ้นเป๋นอริยบุคคลเนาะ บ่มีความยินดีในกามารมณ์ เมื่อหันอย่างอั้นเปิ้นก็ว่า โอ้ เฮาผิดอะหยัง เป๋นจาใดต้านถึงมายืนขวางตางเฮา ตั๋วต้านเป๋นคนบ่บริสุทธิ์ บ่ควรตี้จะมาถูกต้องก๋ายนักบวชของเฮา เฮาเป๋นผู้ตี้บริสุทธิ์ ถึงพร้อมด้วยสิกขา ตี้องค์พระสัมมาสัมพุทธเจ้าพระสุคตตถาคตเจ้าได้แสดงไว้ เป๋นจาใดต้านถึงมีใจ๋ขุ่นมัว โดนกามราคะครอบงำแล้วก็มายืนขวางกั้นตางเฮา ต้านมีใจ๋ขุ่นมัว ตั๋วเฮาบ่มีกิเลสแล้ว หลุดป๊นแล้ว ป้อจายตี้เจ้าจู้ ได้ฟังกำของพระเถรี จายหนุ่มนี่ก็ยังบ่ละความพยายาม ไปยืนขวางตาง ลู่จับมือถือแขนจักจวน บอกว่าน้องหญิง น้องหญิง นี่เนาะ เธอก็ยังสวยยังสาวอยู่ จะมาบวชเนี่ยหยัง ก๋านบวชมีประโยชน์อันใด ละทิ้งผ้ากาสาวพัสตร์แล้วไปอยู่ตวยปี้ ปี้จะหื้อเธอเป๋นใหญ่ในบ้าน เธออยู่นี่ก็อยู่ป่าลำพัง จะน่ายินดีอะหยังเล่ากับก๋านนุ่งผ้ากาสาวพัสตร์ อยู่ในป่าเต๋มไปด้วยสัตว์ฮ้าย บ่เหมาะกับความงามของเจ้าเหมือนดังเทพธิดา ตั๋วปี้จะเอาเครื่องประดับต่างๆ หื้อน้อง บ่ว่ามุกดาแก้วมณี ใค่ได้อะหยังก็จะหามาหื้อ ฉันใด เธอมัวแต่ประพฤติพรหมจรรย์ ทำหื้อเรือนร่างเนี่ย บ่มีใผมาเชยชม เดิมๆ ไป อยู่ไปอยู่ไปก็จะโรยราไปเสียบ่ดาย จะร่วงโรยไปเสียเปล่า เหมือนดอกไม้ตี้ก่ำลังชูช่อ ก่ำลังบานงามดี แล้วบ่มีใผมาเชยชม แล้วก็จะร่วงโรยไปนะ พระเถรีฟังอย่างอั้นก็สังเวชยิ่งนัก เกิดจิตเมตต๋าต่อป้อจายหนุ่มคนนี้ ใค่เตือนสติเขา บอกว่า เออ เรือนร่างมีแตกสลายไปธรรมดา เต๋มไปด้วยซากศพ เต๋มไปด้วยของสกปรก เรือนร่างของเฮาเป๋นรังของโรค เป๋นสถานตี้ตี้รกชัฏเหมือนป่าจ๊า อะหยังตี้ต้านเข้าใจ๋ว่าเป๋นสาระในสรีระนี้ ต้านหันสิ่งใดในก๋ายเฮากา เลยเกิดความปอใจ๋ ขอหื้อบอกแก่เฮา ป้อจายหนุ่มคนนี้ก็ตอบว่า ก็เพราะหันต๋าของน้องนั่นแหละ งามเหมือนต๋าของลูกเนื้อทราย ลูกเนื้อทรายก็คืออย่างสัตว์น่ะ เป๋นสัตว์ชนิดนึ่ง ในตระกูลกวางฟาน โอ้ ดวงต๋าของเธองามเหมือนนางกินรี ผ่อหน้าผ่อต๋าก็งดงามดี แววต๋าเหมือนดอกอุบลแรกแย้ม ยิ่งผ่อก็ยิ่งเกิดความฮัก ยากนักตี้จะห้ามได้เนี่ย เมื่อได้ฟังอย่างอั้น พระเถรีก็สอนด้วยจิตเมตต๋าว่า เออ ต้านสิเนหาข้าพเจ้าผู้เป๋นบุตรของพระพุทธเจ้า ก็จื้อว่าต้านปรารถนาจะเดินตวยตางบ่ใจ้กา ต้านเตียวตางอย่างอี้บ่ใจ้ตางตี้ถูก จื้อว่าแสวงหาดวงจันทร์ หรือว่าเดือน เปื้อจะเอามาเป๋นของเล่น จื้อว่าต้องก๋านกระโดดขึ้นบนดอย บนเขาสิเนรุ เฮาบ่มีเยื่อใยในกามราคะเลย เพราะราคะนั้นเฮาจ๋ำกัด เฮากำจัดเสียแล้ว โดยอริยมรรค ราคะนั้นเฮาได้ยกออกไปแล้ว บ่หมด บ่มีแล้ว หมดเจื้อ บ่เหลือหยังแล้ว แม่ญิงใดบ่พิจารณาความบ่เตี้ยงแห่งปัญจขันธ์ ขอหื้อต้านไปดูไปผ่อแม่ญิงคนอื่นเต๊อะ ดูก่อนคนต๋าบอด ฮูปเขียนตี้นายช่างบรรจงเขียนไว้อย่างสวยงาม แขวนไว้ด้วยเส้นด้าย ตอกด้วยตะปูติดไว้ เมื่อฮูปนั้นถูกรื้อออก ปลดด้าย ถอนตะปูออก รูปนั้นกระจัดกระจายออกคนละตี้ละตางเป๋นชิ้นเล็กชิ้นน้อย บ่ได้อยู่ในสภาพรูปเก่าเดิม แม้ร่างก๋ายของเฮานี้ก็เหมือนเดียวกั๋น เมื่อพระเถรีได้กล่าวอย่างอั้นแล้ว บ่ได้มีจิตหวงแหนแม้กระทั่งดวงต๋า ได้เอานิ้วตั้งแก่นต๋าตั๋วเก่า ค ค่ได้แก่นต๋ากา พระนางเถรีนี่ก็เอานิ้วควักแก่นต๋าออกจากเบ้า ส่งมอบหื้อกับนักเลงแม่ญิง คือป้อจายเจ้าจู้ อ้อ ใค่ได้ต๋าเฮาอย่า บอกว่าแก่นต๋าเฮางามก็เอาไปลอ ทันใดนั้นญาติโยม บ่กองนักเลงแม่ญิง อันเป๋นป้อจายเจ้าจู้ตี้ไปยืนขวางตาง โอ้ บอกว่ามีความฮักสิเน่หาในดวงต๋าของพระนางเถรี โอ้ ศรัทธาญาติโยม เมื่อได้หันอย่างอั้น โอ้ ศรัทธา สั่นทับทับทับ กั๋ว เปิดไปตางใดเหีย แอ่นไปเลยเนี่ย หายไปเลยนี่ เกิดความฮู้สึกผิดขึ้นมา โอ้ ขอขมาพระเถรีแล้วก็เดินจากไป นางสุภาภิกษุณี ก็ไปตี้สำนักพุทธเจ้า ได้หันอาก๋าน 32 ตี้งดงามบ่มีตี้ติ ก็ผ่อด้วยความเลื่อมใสในพุทธเจ้า ด้วยอานุภาพ พุทธานุภาพ ก็ทำหื้อดวงต๋าจักษุของพระนางเถรีปิ๊กมาเหมือนเดิม ท่านผู้ฟังญาติโยม เฮาจะหันว่าก๋านดำเนินจีวิตอยู่ในสังสารวัฏเนี่ย เฮาจ๋ำเป๋นตี้จะต้องสำรวมระวัง จะไปหื้อกิเลสได้ช่อง จะไปหื้อความกำหนัดยินดีมาครอบงำ เฮาจะต้องสร้างกุศล สร้างความดีหื้อเต๋มตี้ เตรียมความพร้อม บ่ว่าตานศีลภาวนา อย่างวันนี้วันพระวันศีล เฮาก็ฝึกตัดออกจากคนจากสัตว์สิ่งของ ทั้งตี้เป๋นตี้ฮักแล้วก็บ่ใจ้ตี้ฮัก ฮู้จักปล่อยวางอารมณ์ตี้ชอบใจ๋บ่ชอบใจ๋ ถ้าเฮามีความพร้อมนัก เฮาก็มีความตุ๊กข์น้อย แต่ถ้าเฮามีความพร้อมน้อย เฮาก็มีตุ๊กข์นัก แต่ถ้าเฮาบ่มีความเกียมพร้อมเหียเลย บ่ได้เกียมพร้อมเหียเลย ก๋านดำเนินชีวิตอยู่ในวัฏสงสารนี้ ก็จะเต๋มไปด้วยความตุ๊กข์ยากลำบาก ก๋านตี้เฮาตังหลายได้มาปฏิบัติธรรม ได้มาบำเพ็ง ได้หื้อตาน ได้ฮักษาศีล เจริญภาวนาเนี่ย ศรัทธาญาติโยม เป๋นบุญเป๋นกุศล ทุกท่าน ก๋านปฏิบัติธรรมนี่เป๋นเรื่องเฉพาะต๋นนะ เป๋นเรื่องของแต่ละท่านแต่ละคน ตี้เฮาจะต้องลงมือปฏิบัติด้วยต๋นเอง เมื่อเฮาลงมือปฏิบัติด้วยต๋นเองแล้ว สิ่งหมู่นี้จะทำแตนกั๋นบ่ได้ เฮาทำเปื้อจ้วยตั๋วเองหื้อป๊นตุ๊กข์ ป๊นจากอำนาจกิเลสอาสวะ ฉะนั้น หื้อตั้งใจ๋เน่อ ป้อแม่ศรัทธา ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย ตั้งใจ๋ ตั้งใจ๋ ปฏิบัติหื้อเต๋มตี้ จะไปมัวเมาประมาท จะไปป่อยวันเวลาหื้อล่วงเลยไปบ่ดายบ่ดาย วันนี้สิ้นเดือนแล้วเนี่ย จะผ่านเดือนตี้ 7 แหมแล้ว เดือนหน้าก็เดือนตี้ 8 ของปี๋แหมแล้ว ญาติโยม หื้อเฮ่งฮีบแสวงหาสิ่งตี้จะเป๋นตี้เปิ้งของเฮา นะ ในสมัยพุทธกาล จะเล่าหื้อฟัง มีพระเถระอยู่รูปนึ่งจื้อว่ากุมารกัสสปะ พระกุมารกัสสปะนี่ เปิ้นเป๋นมหาเถระตี้ โอ้ มีคุณธรรม ประวัติชีวิตของเปิ้นเป๋นตั๋วอย่างสำหรับพุทธศาสนิกชนคนดีตังหลาย เมื่อเฮาได้ศึกษาปฏิปทาของต้าน เฮาตังหลายก็จะได้คลายความยึดมั่นถือมั่น ความผูกพันอาลัยอาวรณ์ในคนในสัตว์ในสิ่งในของ ความฮักความปรารถนาดีตี้มีต่อหมู่ญาติ ถือว่าเป๋นสิ่งตี้ดี แต่เมื่อเฮามาปฏิบัติธรรม เฮาควรจะละ ควรจะปล่อยวางเรื่องราวต่างๆ สิ่งหมู่นั้นบ่หื้อได้มาเป๋นอุปสรรคต่อก๋านได้ปฏิบัติธรรม เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปผ่อ แม่ของต้านกุมารกัสสปะนี่นะ เปิ้นเป๋นลูกสาวเศรษฐีเน่อ อยู่ตี้กรุงราชคฤห์ปู๊น แม่ของกุมารกัสสปะนี่ โอ้ เป๋นแม่ญิงตี้มีบุญ ทีนี้ก็อ้อนวอนป้อแม่ขอบวชตั้งแต่น้อยแล้ว ตั้งแต่เป๋นสาวแล้ว แต่ป้อแม่ก็บ่ยอม จ๋นใหญ่มาเป๋นสาว ป้อแม่ก็หื้อแต่งงาน ตั๋วเธอก็มีใจ๋อยากจะบวช ก็เลยเอาอกเอาใจ๋สามีอย่างดี เปื้อตี้ว่าสามีจะได้อนุญาตหื้อออกบวช ต่อมาอยู่เมินไปเมินไป สามีก็อนุญาตหื้อไปบวชในสำนักภิกษุณี บวชไปบวชไปบ่กี่เดือน ต๊องใหญ่ขึ้นมาน่ะ ตั้งครรภ์น่ะ หมู่บรรดาภิกษุณีตังหลายก็ถามเรื่องราวความเป๋นมาเป๋นไป ตั๋วเปิ้นก็ยืนยันว่าบ่ฮู้ บ่ฮู้ ตั้งต๊องก่อนบวชแล้ว ศีลยังบริสุทธิ์อยู่ บ่ด่างพร้อย เหล่าบรรดาภิกษุณีก็ปาไปตี้สำนักเตวทัต เปื้อจะปึกษาเรื่องราวตี้เกิดขึ้นว่าจะเยียะจาใดดี เตวทัตก็บ่ได้ไตร่ตรองดีๆ เนาะ พระเตวทัตยืนยันว่าสึกไปเลย จะทำหื้อศาสนามัวหมอง จะเสียจื้อเสียง คนจะปากั๋นนินทาว่า โอ้ สำนักภิกษุณีของตั๋วเนี่ย มีภิกษุณีตั้งต๊อง ก็จะมัวหมอง สึกเหีย นี่แหละ ส่วนเธอนี่ก็หันว่ากำตัดสินบ่ยุติธรรม ก็เลยบอกว่า โอ้ ตั๋วฉันเนี่ยบวชถวายพระศาสดา บ่ได้บวชเปื้อเพาะพระเตวทัต ขอหื้อเอาฉันไปตี้สำนักพระพุทธเจ้าเต๊อะ พุทธองค์ทรงทราบอยู่แล้ว ว่าตั๋วเธอเนี่ยตั้งต๊องตั้งแต่เป๋นคฤหัสถ์แล้ว แต่เปื้อจะเปื้องความสงสัยของคนตังหลาย ก็เลยหื้อคนสำคัญสำคัญนี่มารวมกั๋นเป๋นสักขีพยานตรวจสอบอายุครรภ์ของเปิ้น มีพระเจ้าปเสนทิโกศล อนาถปิณฑิกเศรษฐี แล้วก็มีต้านจุลอนาถปิณฑิกเศรษฐี รวมจ๋นเถิงมหาอุบาสิกาวิสาขา มาจ้วยกั๋นลอ สะสางคดีความ เปิ้นจ้วยกั๋นเนาะ นี่นะ เป๋นคนเฮาบ่าเดี่ยวนี้ มีเรื่องอะหยังน้อยนี่ ก็จะจ้วยกั๋นแต๊ จ้วยกั๋นแชร์ก่ะ จ้วยกั๋นขยายความบ่ดีก่ะ แต่เนี่ยญาติโยม ความเป๋นคฤหัสถ์ตี้ห่วงศาสนา เฮาก็เอาตั๋วอย่างอย่างพระเจ้าปเสนทิโกศล ต้านอนาถปิณฑิกเศรษฐี ไปจ๋นเถิงลูกเปิ้น แล้วก็นางวิสาขา มาจ้วยกั๋นสะสางเรื่องราวหื้อสะอาดหมดจด ต่างกับคนเฮายุคปัจจุบัน มีเรื่องราวอะหยังน้อยก็เอามาแชร์แล้ว แต๊บ่แต๊ก็บ่ฮู้ เอามาออกข่าว เอามาวิจารณ์ ก็เหมือนลิงน่ะญาติโยม มีแผลน้อยเดียว เอาไปเปี้ยเจ้าหมู่ เอาไปเปี้ยลิงตั๋วนั้น ลิงตั๋วนั้นก็มาเปิดแผล ฉีกไปเหียแผลนั้น ว่าว่าว่าวาก ถ้าเอาไปเปี้ยกู้ตั๋วก็ต๋ายอะ ลิงตั๋วนั้น เวลาลิงตี้มีแผล ลิงตั๋วนั้นก็จะปลีกไปอยู่ตั๋วเดียว ก็มาอั้น ลิงก็จะมาเปิดแผลกว้างเข้ากว้างเข้า เรื่องราวต่างๆ ก็อย่างเดียวกั๋น พุทธศาสนิกชนเฮาต้องพิจารณา บ่ใจ้บ่สามบ่สี่ก็ไปตวยเปิ้นเลยนี่ อย่างเรื่องราวตี้เกิดขึ้นกับนางภิกษุณีตี้ตั้งครรภ์นี่ก็เหมือนกั๋น พระเตวทัตบ่ตันได้ไต่สวนหยัง สิก สิกอย่างเดียว แต่พระพุทธเจ้าเปิ้นก็มาอาศัยก๋ำลังของคนตี้อยู่กับวัดกับวา คนเข้าใจ๋ พระองค์ก็มอบหมายหื้อพระอุบาลีเป๋นประธานในก๋านชำระคดีความเนาะ ท่ามกลางพุทธบริษัทตังหลาย นางวิสาขาเปิ้นเป๋นแม่ญิงก็แป๋งผ้าม่านกั้นไว้ ตรวจผ่อครรภ์เนาะ นับเดือนนับหยังเอามาคำนวณก็ เออ อันนี้แสดงว่าไล่วันไล่เดือนมา บวชเมื่อใด อย่างใดอย่างใด ตั้งต๊องมาอย่างใดก็ฮู้ข้อมูลแล้วว่าตั้งต๊องก่อนบวช เมื่อลงความหันกั๋นอย่างอั้น พระอุบาลีเถระก็ประกาศเถิงความบริสุทธิ์ นางภิกษุณีเงินนี่ก็ปราศจากมลทินท่ามกลางคนตังหลาย ต่อมาบ่เมินบ่นานก็เกิดลูก เป๋นผู้ตี้มีบุญ วันนึ่งพระเจ้าปเสนทิโกศลเสด็จมาตี้สำนักภิกษุณี ได้ยินเสียงละอ่อนไห้ ทารกน้อย โอ้ ทารกน้อยไห้ เป๋นว่าลูกนางภิกษุณีเกิด ก็เลยเอาไปเลี้ยง เอาไปเลี้ยงในวังปู๊น ตั้งแม่นมหื้อดูแลเหมือนลูก ตั้งจื้อว่ากุมารกัสสปะ เมื่อกุมารนี่ใหญ่ขึ้น ก็เล่นกับละอ่อนรุ่นราวคราวเดียวกั๋น ทีนี้ละอ่อนมันเล่นหัวกั๋นเนาะ เล่นไปเล่นมาก็หยอกล้อกั๋นน่ะ ขอโต้ษเน่อ ลูกบ่มีป้อบ่มีแม่อีกอะ เอาละ พระกุมารก็ เออ บ่ม่วนน่ะ ไปเข้าเฝ้าพญาเจ้าเมือง คือพระเจ้าปเสนทิโกศลนี่ก็เหมือนป้อนะ ก็เล่าเรื่องราวตึงหมด ว่าตั๋วเก่าบ่มีป้อบ่มีแม่แต๊กา เป๋นตี้น้อยใจ๋ พญาเจ้าเมืองก็บอกความจริงว่า เออ แม่ของเจ้าเป๋นใผ พญาเจ้าเมืองว่า เออ แม่นมหมู่เนี้ย ก็เป๋นแม่ของเจ้านะกา กุมารกัสสปะก็บ่เจื้อ ยังมีแม่หลายคน แม่ต้องมีคนเดียวกา พญาเจ้าเมืองก็ เอ้ย เฮาจะไปจุอย่างใดแถมเนี่ย ก็เลยเฉลยความจริงว่า อันกัสสปะเหย แม่ของเจ้าก็คือนางภิกษุณีนั่นเนาะ เมื่อกุมารฮู้ความจริง ก็เกิดความสลดสังเวชใจ๋ ขอบวช อันนี้เล่ารวบรัดเนาะ เมื่อบวชแล้วกุมารกัสสปะก็ตั้งใจ๋ฝึกฝนอบรมตั๋วเอง ตั้งใจ๋ประพฤติปฏิบัติ จ๋นบรรลุอรหันต์ แล้วเหตุก๋ารณ์สำคัญในชีวิตของนางภิกษุณีผู้เป๋นแม่ก็เกิดขึ้น คืออย่างใด นับตั้งแต่พระกุมารได้แยกตางไปเถิง 12 ปี๋ นางภิกษุณีผู้เป๋นแม่ก็ได้แต่กึ๊ดเถิง กึ๊ดเถิงห่วงหาลูก มีความตุ๊กข์เกิดจากก๋านพลัดพราก บ่ได้หันหน้าลูกมา 12 ปี๋ ใบหน้าจุ่มไปด้วยน้ำต๋า วันนึ่งขณะตี้นางภิกษุณีก่ำลังบิณฑบาต ไปหันใส่กุมารกัสสปะ ก็ดีใจ๋ ลูก ลูก เนี่ย แม่มีนี่ลูกนะ แล้วก็ล่นเข้าไป ปอจะต้าวหั้นแล้ว กุมารกัสสปะก็จะสงเคราะห์แม่ แล้วกึ๊ดในใจ๋ว่า เออ ถ้าเฮาอู้กับแม่กำม่วนกำหวาน คงจะบ่เป๋นประโยชน์ในก๋านบรรลุมรรคผล แต่นี่เฮาจะอู้กำตี้แข็งกระด้าง เปื้อหื้อแม่นี่คลายความผูกพันตี้มีต่อเฮา กุมารกัสสปะก็เลยว่า อะหยังกั๋นนี่ ต้านเป๋นเถิงภิกษุณี แล้วเมาทำอะหยังอยู่ ความฮักเต้าอี้ก็ตัดบ่ได้กา นางภิกษุณีได้ฟังกำลูกอู้อย่างอั้น ก็ยังบ่แน่ใจ๋ ก็เลยถามไปแถม ลูกอู้อะหยังออกมา กุมารกัสสปะก็ซ้ำเข้าไปแถมด้วยความบ่มีเยื่อใยอะหยังเลย นางภิกษุณีก็ฮู้สึกผิดหวัง บ่อาจจะกั้นน้ำต๋าไว้ได้ ตี้ลูกมาอู้กับตั๋วเก่าโดยบ่มีเยื่อใยอย่างอี้ นางภิกษุณีกึ๊ดว่า เออ เฮามีน้ำต๋านองหน้า เฝ้ากึ๊ดเติงหามาเถิง 12 ปี๋ วันนี้มีโอกาสได้ปบ เฮาใค่ฟังกำม่วนกำหวาน ซ้ำไปได้ยินกำเหมือนเย็นชาแข็งกระด้าง จะมีประโยชน์อะหยัง ตี้เฮาจะมากึ๊ดเติงหาลูกคนนี้ ตัดความเสน่หา บ่มีความอาลัย ความผูกพัน บ่มีกั๋นต่อไป จิตใจ๋ก็เริ่มสงบลง นางภิกษุณีก็หันมาประพฤติปฏิบัติธรรมเอาจริงเอาจัง ปล่อยวางเรื่องราวของพระลูกชาย บ่เมินบ่นานใจ๋ก็หยุดนิ่ง เมื่อทุกสิ่งอย่างปอเหมาะปอดีสมส่วนต๋ามลำดับ เปิ้นก็บรรลุอรหันต์ บรรลุธรรมเพราะความโศกแต๊ๆ ความโศกเป๋นต้นทุนแต๊ๆ ญาติโยม จากความโศกเป๋นความเกษม เพราะก๋านได้เข้าเถิงธรรม เป๋นความสุขตี้บ่มีตี้สุด บ่มีตี้ประมาณ ป้อแม่ศรัทธาญาติโยม ฉะนั้น เฮาต้านตังหลาย จะไปมัวเมายึดมั่นถือมั่น ในสิ่งตี้บ่ใจ้สาระแก่นสาร จะไปเมาติดอกติดใจ๋หลงใหลเพลิดเพลินกับสิ่งตี้บ่จีรังยั่งยืน หื้อฮู้จักปล่อยวางเสียพ่อง แล้วเฮาจะได้สบาย เฮาจะได้ปบความสุขตี้แต๊ ฮักตั๋วเก่าก็ฮักจริงอยู่ ฮักปี้ฮักน้อง ฮักป้อฮักแม่ ฮักครอบครัวก็ฮักจริงอยู่ แต่เถิงเวลาต้องจากกั๋น เฮาบ่จากวันนี้ วันหน้าเฮาก็ต้องจาก ก๋านปฏิบัติธรรมเป๋นวิธีเดียวเต้าอั้น ตี้จะเยียะหื้อเฮาหลุดป๊นจากตุ๊กข์หมู่นี้ โดยเฉพาะตุ๊กข์ในวัฏสงสาร ตี้เป๋นเส้นตางตี้ยาวไก๋ บ่ใจ้จะป๊นตุ๊กข์อย่างเดียว เฮาก็จะป๊นจากกิเลสอาสวะไปแถมตวย สุดท้ายเป้าหมาย ตี้เฮาถือกำเนิดเกิดมาเป๋นมนุษย์ ก็เป๋นเป้าหมายตี้ดีตี้สุด ป้อแม่ศรัทธาญาติโยม หื้อหมั่นปฏิบัติธรรมอย่าได้ขาดแม้แต่วันเดียว ยิ่งเป๋นวันพระวันศีล เฮาก็ต้องทำอย่างเข้มข้น ตื่นเจ๊าขึ้นมาไหว้พระสวดมนต์ แจ้งดีขวายงามมาใส่บาตรทำบุญ บ่ายมาฟังเตสน์ฟังธรรม ค่ำมาทำวัตรเย็น ก่อนนอนไหว้พระสมาธิภาวนาเดินจงกรม ทำไปอย่างอี้ หื้อทำเป๋นอาจิณ วันใดบ่ได้ทำก็ฮู้สึกว่าเหมือนเฮาบ่ได้กิ๋นข้าว เนี่ย จะไปป่อยวันเวลาหื้อผ่านไปโดยเปล่าประโยชน์ เสียดาย เสียดายเวลาตี้ผ่านไป เพราะเวลาตี้ผ่านไปนี่ ท่านผู้ฟัง กลืนกิ๋นกู้อย่างทุกสิ่งอย่างบ่เหลือหลอ บ่เหลือหยังสักอย่างแต๊ๆ ป้อแม่ศรัทธา อันเวลาตี้ผ่านไปนี่ บ่เหลือหยังสักอย่างแต๊ๆ ญาติโยม ทีนี้เฮาก็ต้องพิจารณาเนาะ ญาติโยมต้านสาธุชนตังหลาย อย่างตี้ได้บอกหื้อป้อออกแม่ออกตังหลายว่า ธรรมชาติของเวลา มีปกติอยู่สี่อย่าง นึ่ง เวลาหื้อความเป๋นธรรมกับทุกสิ่ง บ่ว่าคนสัตว์สิ่งของมีจีวิตกาว่าบ่มีจีวิต แม้กระทั่งตั๋วของเปิ้น ตั๋วของเวลา ก๋ำหนดไว้ว่าเมื่อวัน 12 เมื่อคืน 12 รวมกั๋นแล้ว 1 วัน 24 ชั่วโมงเต้ากั๋น สอง คุณค่าของเวลาอยู่ตี้ว่าใผจะสามารถใจ๊เวลาหื้อคุ้มค่า เหมาะสมสมควรแก่ก๋านได้เกิดมาเป๋นมนุษย์นักน้อยไปกว่ากั๋น เพราะถึงแม้จะมีเวลาเต้ากั๋น แต่กู้คนใจ๊เวลาบ่เหมือนกั๋น สาม มีปกติผ่านไปแล้วก็ผ่านไปเลย เวลานี่บ่หวนกลับ เหมือนสายน้ำบ่มีวันไหลย้อนกลับ เหมือนตะวันขึ้นแล้วก็จะต้องอัสดงตกลงไป สี่ เวลาเมื่อผ่านไปแล้ว บ่ได้ผ่านไปบ่ดายบ่ดาย ยังมีอะหยังติดไปตวย สิ่งตี้ติดไปกับก๋าลเวลาคือ กืนกิ๋นทุกสิ่งอย่าง บ่ว่าจะกืนกิ๋นเวลาตี้เอาความแก่ ความเจ็บ ความพลัดพรากจากกั๋น ความเสื่อมมาสู่เฮา สังเกตได้จากคนรอบข้างของเฮา เสี้ยงไปกำคนสองคน เจ้าหมู่เจ้าฝูง เปื้อนฝูงญาติมิตร นะ แถมเมินก็คิวเฮา ศรัทธาญาติโยม เสื่อมลงไปตลอด เอาลองมาตองผ่อเน่อ ญาติโยมเน่อ ยิ่งญาติโยมตังหลายเป๋นป้ออุ๊ยแม่อุ๊ยเนี่ย เฮาหัน โอ้ ละอ่อนเมื่อก่อนมันน้อยๆ บ่าเดี่ยวนี้ปัดต๋าไป 10 ปี๋ 30 ปี๋ โอ้ เขาใหญ่แล้ว อันเนี้ยหันแล้ว หันชัดแล้ว เฮาก็เฒ่าไปติ๊กๆ เออ ญาติโยม บางทีเฮาผ่อแล้วเฮาเข้าบ่เถิง เฮาผ่อแล้วเฮาบ่ชัดตั๊ดนี้ ถ้าเฮาผ่อแล้วเฮาชัดตั๊ดนี้เนี่ย โอ้ ญาติโยม แจ่มแจ้งชัดเจนนะ อันนี้ก็ฝาก โอ้ อู้ไปก็บ่จะ 4 โมงแล้วลอ โอ้ ก็เดี๋ยวเปลี่ยนกั๋นพ่องเนาะ เปลี่ยนกั๋นพ่องลอ ญาติโยม ใผจะอู้จะจ๋าก็โทรเข้ามา เปลี่ยนบรรยากาศ สลับสับเปลี่ยน เขียนเบอร์โทรไว้เหียก่อน ฟังแล้วเป๋นอย่างใดพ่องกา ฟังคลื่นไหน สถานีใด ช่วงแรกนี่ก็เดี๋ยวญาติโยมตัง 91 ก็ดี ญาติโยมตังเมืองลี้ก็ต๋าม เดี๋ยวเฮาเอาเบาก่อน เออ ตี้เปิ้นฟังตังในฮั้วในเวียง ฟัง 96 ฟัง 104 ตี้เปิ้นฟังตังเมืองฝางนี่เปิ้นโทรมาก่อน หมู่เฮาตี้ฟัง 91 กับโซนตังใต้นี่ ก็เดี๋ยวเฮาก้อยมา 4 โมงป๋ายแก่ๆ ปู้นเนาะ อยู่ตวยกั๋นแถมชั่วโมงก่อน ตะวาก็สอง วันนี้ก็สองเนาะ เอา เจริญปอน นมัสการเจ้า ท่านพระครูวิวัฒนวิกรมแห่งปากตาง เออ ปากตางไหน ปากตางเจริญ ปากตาง เออ บ้านหล่อ อั้นกา เออ อยู่ตี้ไหน หลังจากแม่สาวเจ้า หืม แม่อายหลวงเจ้า อ๋อ แม่อาย โอ้ เจ้า ไปวัดวาเดี๋ยวนี้ พ่อมาแถวได้ยินเสียงท่านอู้เรื่อง โอ้ ธรรมนี่สุดยอดเลยเจ้า เออ โอ้ มีสาระ ใค่ เออ ละอ่อนเขาได้ยินแต่ ก็เขาไปทำก๋านทำงาน บางคนมีโอกาสได้ฟังก็ฟังล่ะเนาะ เจ้า ชัดเจนดีก่อ เรื่องปฏิบัติธรรมนี่ เอามีเวลาชั่วโมงก็เอา เดิน โอ้ จงกรม ดี นั่งสมาธิ จะออกไปทำงานมาทำทุกวันนะเจ้า ดีแล้ว ดีแล้ว ไหว้พระเมื่อเจ๊าเมื่อแลง เมื่อเจ๊าเมื่อแลง เอกอะ เออ เอี้ยกะ ได้ไวก็เหมือนจะอัน เหมือนเฮาลุกมาได้แปรงฟันอย่างเงี้ย โอ้ ขาด ดี อย่างว่าอย่างเนี่ย อี้กะเนาะ เจ้า โมทนา เจ้า นมัสการนะ อยู่ ดีมีสุข เจ้า โอ้ ใจดีใจบาน เออ ฟังไป เจ้า ฟังไปแหมชั่วโมง แม่อาย แม่อายหลวง มาสายแรก ต่อไปตี้ไหนจะมา เขียนเบอร์โทรไว้เหียก่อนตี้เบอร์ 0998366322 0998366322 เอา บ่ได้นั่งอู้คนเดียว มีใผฟังพ่องก็ลองโทรมาบอกหื้อกั๋น ชัดก็ว่าบ่ชัดเนาะ ฮับสาย เจริญปอน ไหว้สาเจ้า จากตังใด จากบ้านแจ้ฮ้อน ตำบลตุงเฟือง แจ้ห่มละเจ้า อ๋อ แจ้ห่ม แล้วฟังคลื่นไหน แจ้ห่มลำปาง เจ้า คลื่น 96 เจ้า ฟังสถานี 96 กะ เออ เจ้า ได้ยิน ไปวัดมา ก็บ่ได้ยิน เออ ได้ยินสักกำ เป๋นหยังอ๋อ ก็ฟังช่วงตี้สอง ได้ยิน ฟังต๋อนสองไปเน่อ เจ้า เออ โมทนา สาธุ สาธุ อาตมาก็ใค่หื้อญาติโยมโทรมา แจ้งผลก๋านฮับฟัง ฟังแล้วเป๋นอย่างใดอี้นะ เอ้า ญาติโยมตี้ฟังตัง 106 ว่ะ ฟังตัง 96 ก็ดี ฟังตัง 104 ก็ต๋าม ก็ว่าฟังตัง 100.25 104.5 ตี้วัดฝายหินวันนี้ก็แตนปู้น ท่านอาจ๋ารย์วิศวัตรว่าวันนี้แตนไปก่อนเนาะ วันนี้แตนปู้น รายก๋านปกติปู้นติดธุระ ฟังคลื่นไหนก็แจ้งมาตวยเน่อ จะได้ทราบพิกัด เจริญปอน ไหว้สาเจ้า ต้านเจ้า จากตังใด จากฝางเจ้า อำเภอฝาง โอ้ เจ้า บ้านหยังหา บ้านแม่มาวขี้เหล็กเจ้า อ๋อ แม่มาว แม่มาว แม่มาวขี้เหล็ก บ้านนี้นะคะเจ้า ฟังกั๋นตึงวันเนาะ เจ้า ฟังกั๋นตึงวัน เมื่อเจ๊าก่อน ไหว้สา เอิ้นตี 3 โอ้ บ่าเดี่ยวนี้ถ้าจะม่วนกั๋นทึดๆ ก็บ่าย 3 จ้ะ ม่วนกั๋นทึดๆ อะเนาะ เจ้า ม่วนกั๋นทึดๆ ไปวัดก็อู้เรื่องเนี้ย อู้กั๋นเนาะ ม่วนกั๋นเนี่ย โอ้ เจ้า ดีใจ๋ก่า เจ้า ไปหาเบี้ยก็อู้กั๋นอย่างเงี้ย เจ้า กระตุ้นกั๋น จวนกั๋นฟังเนาะ เจ้า เจ้า จวนกั๋นฟัง เดี๋ยวจะไปแอ่วเมืองฝางอยู่ เจ้า เจ้า ไปแอ่วเมืองฝางแหมรอบอยู่นะ เจ้า ยินดีเลยเจ้า ก่อนออกวสานี่ เฮาไปนัดฟังธรรม เป๋นธรรมะสัญจร เอาลานหั้นเลย ข่วงแก้วหั้นเลย เจ้า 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 เอาลานหลวงฮะ ตี้อันน้ำบ่อ เจ้า ซาวาฮะ เจ้า ยินดีเลยเจ้า แล้ววางแผนกั๋นก่อนเนาะ เจ้า แต่ตั้งใจ๋ไว้แล้วนะ เจ้า ตั้งใจ๋ไว้ อนุโมทนาสาธุเจ้า โมทนา เจ้า ไหว้สาเจ้า สาธุ ติดแล้ว เจริญปอน เจริญปอน จะสัญจรแต๊ๆ ละนี่ กิจกรรมนี่ เอาฮับก่อนเนาะ เจริญปอน อันนมัสการเจ้า ท่านพระครู จากตี้ไหน อันนี้น้องโทรจากอันวัดพุทธนิมิตเจ้า โอ้ อยู่ในวัดหั้นกา บ่ใจ้เจ้า น้องอยู่ตังลุ่มวัดเจ้า เจ้าเป๋นลูกสาวบุญธรรมของท่านพระครูเจ้า อ๋อ แต้นดอกไม้นะ เจ้า อ๋อ หลวงป้อ ลูกหลวงป้อกา เจ้า แม่นละเจ้า เป๋นลูกของหลวงป้อ ครูบามา ครูบามา เจ้า แม่นละเจ้า ฟังชัดก่อนี่ ตังปู๊นนี่ อะหยัง ฟังชัดเจนก่อ เจ้า มันบ่ หา ชัดเจนเจ้า ฟังวิทยุนะ เจ้า น้องฟังกู้คืนเจ้า ดีกา แต่คืนน้องก็ฟังตุ๊ลุงยองอะเจ้า แม่แลงก็ฟังเนาะ เจ้า แม่แลงนี่น้องก็ ท่านพระครูเนี่ยเจ้า ดีแล้ว ดีแล้ว อนุโมทนาเน่อ เจ้า เจ้าเป๋นคนอันใส่ต๋าพิก๋านเจ้า อ๋อ แล้วก็อัน ท่านพระครู หลวงป้อเปิ้นเอาเจ้าไปหื้อย่าเลี้ยงตั้งแต่เจ้าน้อยๆ ละ อันพิก๋านตึงสองข้างกา ตึงสองข้างเลยเจ้า อ๋อ บ่หันสักหน่อยเลยเจ้า แต่สู้ชีวิตเนาะ เจ้า โอ้ หลวงป้อเปิ้นเมตต๋า เอาไปหื้อ เจ้า เอาไปหื้ออุ๊ยเลี้ยงกา เจ้า เจ้าเปิดร้านนวดเจ้า สู้ชีวิต ก็หื้อก๋ำลังใจ๋ เอาธรรมะเป๋นตี้เปิ้งเนาะ เจ้า โอ้ อยู่ดีมีสุข เจ้า อยู่ดีมีสุข เจ้า ไหว้สานะเจ้า พิก๋านกายแต่ใจ๋ไม่พิก๋านเนาะ อันนี้ถึงแม้เปิ้นจะพิก๋านต๋า แต่ใจ๋เปิ้นเป่งแจ้ง เจริญปอน ไหว้สาครับ ท่านพระครู จากตังใด ครับ หนองจ๊อม สันทรายครับ อ๋อ หนองจ๊อม สันทราย ว่าจะได้หา โทรมาหื้อก๋ำลังใจ๋ท่านพระครูครับ ก่ำลังโทรมานี่ก่ะ ป้อออก โทรมาหลายเตื้อแล้วครับ ฟังตลอดเนาะ แต่โทรบ่ติดสัก โทรบ่ติดอะ เตื้อ อายุเต้าใดนี่ อายุ 76 ครับ โอ้ ฟังกั๋นตลอดเนาะ ครับผม โอ้ ดีละก่ะ ดีละก่ะ โอ้ ม่วนใจ๋ ฟังแล้วเป๋นใดพ่อง โอ้ ตะกี้น่ะ ซึ้งอกซึ้งใจ๋ครับ อินดูเปิ้นเนาะ อินดูกุมารกัสสปะ ครับ ก็ได้ฟังไปเทียบเคียงเอาเนาะ ฟังไปเรื่อยๆ เน่อ ครับ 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 เดี๋ยว ฟังมาตลอดเลยครับ สาธุ สาธุ ครับ ขอบคุณเน่อ เจริญปอน อ๋อ ไหว้สาเจ้า ต้านพระครู เอา จากตังใด ป่าตึงจ้ะ คนยอง ป่าตึง ห้วยยาบเจ้า อ๋อ ป่าตึงกะ เจ้า โอ้ ฟังชัดดีเนาะ อ๋อ ฟังชัดเจนดี ฟังกั๋นหลาย บ่าเดี่ยวเนี่ยคนเฒ่าดูโอ้ น่ะ โมนน่ะ โมนใจ๋อะ เนาะ เจ้า ฟังก็โมน ลำไยกั๋นเนี่ย โอ้ กั๋นน่ะ มันได้อยู่ได้ยั้งอะ คนเฒ่าแต๊ เจ้า เออ มาละ เฮาก็เอาวิทยุเป๋นกู้ ได้ฟังธรรมตวยนะ ฟังในวิทยุเอาเนาะ เออ มีไหนเหีย เจ้า ใค่ขอ ว่าอันเนี้ยว่าตุ๊ อันตุ๊ลุงยองอะ ใค่เปิ้นมาออกมาวันนี้พ่องอะ โอ้ บ่ได้อยู่อะ เปิ้นบ่ได้อยู่อะ มาขอรายก๋าน จักกั๋นรายก๋านดีกามออกมาวันพ่อง โอ้ ใค่ได้ มา ผู้เฒ่าได้ยินน่ะ แล้วต๋นอื่นไปไว้ไหนอ๋อ เออ ต๋นอื่นก็บ่ได้อู้ มันก็เอา ไปผ่อไปสักวางนึ่งก่อนกะ ผ่อไปสักวางนึ่งก่อนเน่อ ไหนเหีย เออ ถามละกั๋นแล้วก็ละกั๋นเหียนี่ ดักปิ้ง 0998366322 0998366322 เอา มีก็เข้ามา จะอู้จะจ๋า แจ้งผลก๋านฮับฟัง จะถามปัญหาก็ว่าจะได้ ฟังแล้วเป๋นอย่างใด เขียนไว้ เขียนเลขเบอร์โทรไว้ 0998366322 ฮับไปตึก 6 โมง 15 เออ บ่ใจ้ 6 โมงจะได้ 16 นาฬิกา 15 นาที ฮับไป 4 โมง 15 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง จากตี้ไหน บ้านกวนหัวลายนะเจ้า อ๋อ บ้านกวนนี่ฟังตลอดเนาะ เจ้า เออ วัดครูบาโจงเน่อ น่ะ ฟังกั๋นตลอดลูกนี่แต๊ เจ้า ฟังตลอดก่ะ ตะวาก็ได้ยิน ฟังแล้วม่วนดี เจ้า ฟังตั้งแต่ต้นก่อวันนี้ วันนี้ได้เกิ่งก๋างนะเจ้า เออ บ่ได้ เสียดาย ต้นสักกำ ไปตังใดมา ไปนวดหื้อเปิ้นมา เออ เจ้า เออ เป๋นหยังอะ ก็ติ้ว เจ้า วิทยุไปตวยก่า ติ้วไปก่า ไม่เสียโอกาสอะ ไปนวดหื้อเปิ้น เปิ้นเป๋นป้อเลี้ยง เออ เอาได้ไปนวดหื้อเปิ้น ทำงานไปตวย ฟังวิทยุไปตวย เจ้า เออ ดีละ อยู่ดีมีสุข เอ็นดู เอ็นดูปี้นั่นเนาะ เออ นั่นก่ะ เป๋นก๋ำลังใจ๋หื้อเปิ้นเถอะเนาะ เออ ตี้อยู่อัน เจ้า ตี้อยู่แต้นดอกไม้นะ เจ้า คนเฮามันก็มีแต่อันนะ ต๋ายไปก็บ่เหลือหยังเนาะ อ่ะ หื้อกำลังใจ๋กั๋น เปิ้นแก่ตั๋วเปิ้นลูกเนาะ ใจ๋เปิ้น โอ้ เป๋นหยัง อันนี้ สู้ชีวิตแต๊ก่ะ เจ้า เออ อนุโมทนา เจ้า ไหว้สานะเจ้า อยู่ดีมีสุข สาธุ เจริญปอน นมัสการเจ้า จากตังใด จากตี้ไหน อำเภอฝางเจ้า โอ้ ฝางนี่บ้านหยังหา บ้านศรีดอนชัยเจ้า ศรีดอนชัยฝาง ตำบลเวียง โอ้ ศรีดอนชัย ฟังชัดดีก่อ เจ้า เจ้า ชัดดีเจ้า ทุกวันอะ โอ้ ฟังทุกวัน เมื่อเจ๊าเนาะ เมื่อเจ๊าตื่นมาตันก่อ เมื่อเจ๊าตื่นมาตันก่อหา มีไหนอะ ศรีดอนชัย ศรีดอนชัย เออ ดักแสบ คลื่นถ้ำดีก็ศรีดอนชัย เข้ามาหาใหม่เน่อ เดี๋ยวโทรมาใหม่เน่อ แม่อยู่ศรีดอนชัยนะ ดักแสบไปเหะ เออ เอาลุ ลุ ลุ ลุไปละ ลุ ลุไปละ เออ เดี๋ยว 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 ยุ่งเหรอ เดี๋ยวเน่อ โทรศัพท์ค้างกั๋น โอ้ มันย่นกั๋น โอ้ ปะโธ่ มาอดอด เอา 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 มาใหม่ มาใหม่ 0998366322 เจริญปอน สายเปิ้นค้างกั๋น เอา เจริญปอน เออ มา จากตี้ไหน จากชัยสถาน เจดีย์เก้ายอด อ๋อ ท่านพระครู ชัยสถาน ฟังชัดดีกา ดีเน่อ ท่านพระครู ชัด ค่ะ ฟังตั้งแต่ต้นก่อ ยาย เจ้า ฟังตั้งกี่โมงมาแล้ว โอ้ ฟังตั้ง โอ้ 3 โมงก็เอาละ โอ้ อี้กา ฟังกั๋นละ เถิงคนเฒ่าเถิงป้อ เออ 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 เถิงแม่ เออ หมดอะ เออ ท่านพระครู เติมถ่านละ ใส่ถ่านละบ่ เจ้า เจ้า ก็เดี๋ยวต่อกั๋นแถมจั่วโมงนะ ไปฟัง อ๋อ ไปฟัง ต่อเถิง ก่ายจ้ะ 5 โมงนะ ท่านพระครู เออ ก็เดี๋ยวต่อแถมจั่วโมงกะ ต่อจั่วโมง เออ ไปฟัง ฟังอยู่ ฟังอยู่ ฟังเบื่อกั๋นเตื้อนะ ฟังหมดสองข้าง เจ้า โอ้ เจ้า ดี อี้กา ตั้งใจ๋เน่อ ฟังตวยกั๋น อี้กา เจ้า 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 อยู่ดีมีสุข เจริญปอน โอ้ ได้เที่ยวนี้เที่ยวเดียวแต๊ โอ้ ได้คนแล้วเจอเลยอะ ติดปุ๊บปั๊บ ติดปั๊บเลยบ่ เปิดปุ๊บ ติดปั๊บเลย เออ เจ้า เออ เออ ไหว้สาเจ้า ว่าจะใดแม่จรูน โอ้ วันนี้อากาศเปล่งแต่ว่า จุ่มดี บดบด มืดมืด ตังดอยหล่อนี่นะ เจ้า อัน บดบด ตะเปล่งสะเลแดดออก ก็เดี๋ยวไปละ ก็เดี๋ยวเมฆก้อนนี้จะขยับไปในเวียงปู้นละ เออ ฟังแต่ต้นก่อแม่ นี่ยะ แม่จรูน เออ ดักแซบ เออ ดักเหรอ เออ น่ะก็ดักแซบนะ มันได้ยินแหละ เอ้า เอ้า มีไหนอะ มันหายไปได้ยังไงอะ เออ หายนะ คลื่นบ่ดีนะกะ คลื่นบ่ดี เจ้า เจ้า ได้ละ เจ้า ได้ละ มาแล้ว เจ้า โมทนาเน่อ เจ้า เออ เออ เจริญปอน นมัสการค่ะ ท่าน จากตี้ไหน แม่ริม ปางทิพย์ แม่ค้ากล้วยทอดจ้ะ อ๋อ ท่าน เมินละ หายไปเมินละ แม่ก้านี่เนาะ เออ แม่ก้ากล้วยทอด หลีกทางอะค่ะ หลีกทาง หลีกทาง เออ แต่ฟังอยู่ค่ะ ฟังก็โทรมาพ่องเป๋นว่างเป๋นว่างกะ หายไปเลยก็นึกว่าเปิ้นก้ายกั๋นไปละก้าอีก บ่ใจ้ก้ายหรอกค่ะ แต่ฟังอยู่ให้กำลังใจนะคะท่าน หลีกทางให้คนอื่นบ้างค่ะ เออ ฟังแต่ต้นก่อ นี่ก็กลับมาจากวัดผ้าขาว กลับจากวัดผ้าขาว อ๋อ ไปทำธุระเข้ามาแล้วก็มาฟังท่านเนี่ยค่ะ จับเวลาปอดีกะ โอ้ มาฟังตั้งนานนะคะ ได้ตั้งแต่ต้นชั่วโมงที่ท่านแจ้งแล้วล่ะค่ะ เออ ดีแล้ว ดีแล้ว อนุโมทนา สาธุ อยู่ดีมีสุข สาธุนะคะ อยู่ดีมีสุขเน่อ อ๋อ อันนี้อยู่แม่ริม เจริญปอน ไหว้สาเจ้าท่าน จากตังใด จากดอยสะเก็ดเจ้า ดอยสะเก็ด เด็ดสะกอย ตำบลหยังหา ตำบลป่าป่องเจ้า ป่าป่อง ฟังชัดดีกา เจ้า ชัดดีเจ้า ได้ฟังหน้อยเดียวแต๊ โอ้ เปิด ไปไหนมา ไปอยู่เจ้า เออ เออ เป๋นหยัง เป๋นหยัง เจ้า เดี๋ยวจะต่อแหมชั่วโมงเนาะ เจ้า เสียดายได้ฟังแต่ต้นเนาะ เจ้า เจ้า โมทนาเน่อ เจ้า ไหว้สา พ่องก็ เจ้า ฟังในรถ พ่องก็อยู่ในรถนี่ อู้กั๋นไป เฮ้อ คนบางท่านก็ยิ้ม อมยิ้ม เนี่ย ฟังคนเฒ่าโทร อู้ตุ๊เจ้า 0998366322 เอ้า เหลือแถม 3 นาที จะเติงเวลา 4 โมง 15 แล้วก็พักแหมหน้อย แล้วก็มาอู้ธรรมะต่อ ฮับสาย เจริญปอน เจริญปอน เจ้า จากตี้ไหน จากฝางเจ้า ฝางนี่บ้านหยัง อำเภอฝาง บ้านห้วยมูลในเจ้า ตำบลสันทรายเจ้า ห้วยหยังก่อ ห้วยมูลในเจ้า ห้วยงูใน เจ้า ตำบลสันทราย เจ้า เออ ไก๋พระบาทอุดมก่อ เจ้า ไก๋เจ้า ไก๋สักกี่กิโลนี่ ประมาณ 10 ป๋าย 10 กว่าโลลูก โอ้ 10 กว่าโล ฟังตึงวันก่อ เจ้า ฟังตึงวันเจ้า เออ ชัดเจนดีก่อหา เจ้า ชัดเจนดี ชัดเจนดีเนาะ โอ้ เจ้า ดีแล้วก่อ ติดต๋ามกั๋นไปเรื่อยๆ เจ้า มาเจ๊าเนาะ มาเจ๊าตี๋ 3 นี่ลุกมาตันก่อ เจ้า ตันอยู่เนาะ เออ ดีแล้ว ประมาณกำแต่ก็ 3 โมง เออ เกิ่ง บางเตื้อก็ 3 โมง บางเตื้อก็ 2 โมง โอ้ ก็เดี๋ยวอัน แล้วแต่ จะได้ไปแอ่วอยู่ จะไปแอ่วเมืองฝางอยู่นะ เจ้า เอาหมู่ตี้เผยแผ่ ทีมงานเผยแผ่นี่ไปตวยกั๋นตึงหมู่นะเนาะ เจ้า วันนั้น บ่ได้ไปก็ ก็นั่น เก็บตกอะ หมู่ตี้บ่ได้ปะ บ่ได้ปบกั๋นเอียกะ ไปต้อมกั๋นหั้นเหียกำเนาะ เนาะ เออ นั่นกะ โมทนาเน่อ อยู่ดีมีสุขเมืองฝาง เอาสายสุดท้าย สายสุดท้าย ใผจะเป๋นลูกหล้าครัวหอม นาทีทอง สายสุดท้าย 4 โมง 14 นาที 099 836 6322 เอ้า สุดท้าย เจริญปอน ปิดวิทยุเหียกำก่อน แล้วก็อู้กับโทรศัพท์ ติดแล้วเด้อ ติดแล้ว ติดแล้ว เออ เสียดาย ติดแล้ว อู้สายใหม่มา เจริญปอน เจ้า เจ้า ท่านพระครู จากตี้ไหน เดี๋ยว 5 โมงจะไปนอนบ้านละเด้อ แม่น้อยกะ เจ้า อ๋อ แม่น้อยเมืองเป้า เจ้า แม่น้อยเมืองเป้า ไปสองเตื้อละวัด 5 โมงไปก็เป๋นสามครั้ง เออ ฟังชัดดีเนาะ เจ้า ฟัง แม่น้อยฟังท่านพระครูบอกไปปฏิบัติธรรมแต้วๆ เออ แม่น้อยก็อย่าไปแต้วๆ นะ ไปเจ้า แต้วๆ เออ ดีละ โมทนา เจ้า ไหว้สาเจ้า สาธุ เจริญปอน อินดูเนาะ บุญมานี่ยุ่นๆ เจริญปอน เจริญปอน ติดแล้ว 7861 ต๋ายเปิ้นอะ โยมเข้ามาเลย 7861 เจริญปอน ไหว้สาเจ้า โอ้ อยู่ตี้ไหน อยู่อำเภอเป้าเจ้า อำเภอเป้า โอ้ ค่ะ บ้านหยัง อำเภอเป้า บ้านโละกุเลยเจ้า อ๋อ ฟังคลื่นไหน สถานีไหน 96 เจ้า 96 96 โอ้ 96 นี่พดไปแถวเมืองเป้าปู๊นก่อนกะ เจ้า เออ ฟังแต่เจ้า ฟังตลอดก่อ ฟังตลอดเจ้า ช่วงใด เมื่อเจ๊าก็ว่า เมื่อแลง เมื่อตอน เจ้าก็ฟังเจ้า ตอน 2-3 โมงนี่ก็ฟังเจ้า เออ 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 โอ้ ดีก่ะ ถ้าบ่บอกหื้อโทรไปฮู้จะได้ว่าฟังแถวปู๊นก่อนเนาะ โทรตึงบ่ตัน เปิ้นกำแล้วเจ้า โอ้ เป๋นหยัง วันนี้จับปอดี เออ เจ้า โอ้ ยินดีนะเน่อ ฟังตลอดนะเจ้า ขอบคุณ ขอบคุณ อยู่ดีมีสุขเมืองเป้าเนี่ย เอา สุดท้าย บุญมายุ่นๆ อินดูเปิ้น เอา เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด จากศรีดอนชัยเจ้า ศรีดอนชัยนี่อำเภอหยัง ฝางเจ้า โอ้ ศรีดอนชัย แต่กี้ก็ศรีดอนชัยเนาะ เจ้า ตำบลเวียงนี่นะ เจ้า เออ ฟังกั๋นตลอดลู่แต๊ เจ้า ฟังประจ๋ำเลยเจ้า เหนียวแน่นเหมือนกั๋นลู่นี่เนาะ โอ้ เจ้า เจ้า ปะกั๋นตี้ไหนก็อู้ขยายความเน่อ เจ้า เจิญกั๋นมาฟัง ฟังกั๋นตลอดเลยค่ะ ฟังกั๋นนักกั๋นหลายเนาะ โอ้ เจ้า ดีละ 8 ดีละ โมง เมื่อคืนถึง 10 โมงเนาะ โด ม่วนนะเนาะ 3 โมงเจ้า แถม เออ ม่วนดีเจ้า ม่วนมาจัดนักอะ ตะกี้ฟังแต่ต้นก่อ เจ้า ฟังแต่ต้นเลยเจ้า เออ อี้ก่า เออ เจ้า ไปวัดมาก็ อ่า ดีแล้ว มาเปิดฟังเนาะ ดีแล้ว โมทนา แต่เดี๋ยว 5 โมงก็ไปทำวัตรแหมแล้วเจ้า โอ้ ดี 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 ปฏิบัติไปเน่อ เจ้า วันนี้วันศีล ปฏิบัติ ตอนเช้าอยู่ ใส่บาตรเนาะ ส่วนมาก ตอนไปฟังเตสน์ บ่ายเที่ยงฟังธรรม เออ เจ้า ปิ๊กมาบ้านเปิดวิทยุ เจ้า 6 โมงก็ไปทำวัตร 6 โมงทำวัตรเย็น ลวด เจ้า นอนวัดเองนะ เจ้า โมทนา เจ้า โอ้ โยมเขานี่ สาธุ สาธุ แสดงว่าเปิ้นนั้นใส่ใจ๋แต๊ลู่ อย่างตี้บอกตะกี้ เจ๊าแจ้งมาก็ลุกนึ่งข้าว แจ้งดีขวายงามมาก็ไปใส่บาตร ใส่บาตรเมื่อตอนแล้วก็ไปฟังเตสน์ เลิกวัดมาแล้วก็เปิดวิทยุ ฟังวิทยุเถิง 5 โมงก็อาบน้ำ พ่องก็กิ๋นข้าวแลง คนตี้บ่กิ๋นข้าวแลงถืออุโบสถศีลก็เกียมตั๋วผ้าปกไปวัดแถมทำวัตรเย็น โอ้ เออ แสดงว่าติดต๋ามตลอดเนาะ 4 โมง 20 แล้ว ญาติโยมตังหลาย ก็เดี๋ยวจะได้อู้ธรรมะช่วงสุดท้าย แต่ก่อนจะพักนี่ก็อนุโมทนากับแม่อายสายตี้นึ่ง สายตี้สอง แจ้ห่ม ลำปาง สายตี้สาม เมืองฝาง แม่ม้าว ขี้เหล็ก สายตี้สี่ พุทธนิมิต จอมตอง แต้นดอกไม้ สายตี้ห้า หนองจ๊อม สันทราย สายตี้หก ป่าตึง บ้านธิ สายตี้เจ็ด อันนี้บ้านกวน งัวลาย หางดง สายตี้แปด เมืองฝาง ศรีดอนชัย สายตี้เก้า ชัยสถาน สารภี สายตี้ 10 แม่จรูน ในเมืองเจียงใหม่ 11 แม่ริม 12 ดอยสะเก็ด ป่าป่อง 13 เมืองฝาง 14 แม่น้อย เมืองป๊าว 15 ก็เมืองป๊าว 16 สุดท้าย ศรีดอนชัย เมืองฝาง โอ้ ก็ขออนุโมทนา ก็เดี๋ยวขอพัก พักสักกำก่อน ฉันน้ำกำเดียว ฟั่งไล่หนีไปไหนเต๊อะเน่อ ศรัทธาญาติโยมเน่อ อาตมาภาพก็จะได้พักสักกำก่อน ฟั่งไล่หนีไปไหนเต๊อะ ก็เดี๋ยวปิ๊กมาปะกั๋น เจริญปอน น้ำใจแห่งมิตรอันควรอารี ก็คือคนที่เขามีเมตตา รู้จักเกื้อกูล และอุดหนุนซึ่งกันดังว่า ต้องทำใจรักกันไว้ดีกว่า เมื่อเราเกิดมา ถือว่าญาติเดียวกัน ขอเพียงอย่าหวังดวงใจอธรรม มุ่งแต่ก่อกรรม น้อมนำโศกสัน หวังแก่งแย่งดี คอยเสียดสี มิได้มีใจมั่น หากเขาดีแล้วควรดีเกื้อกัน อย่ามัวเดียดฉัน มิตรสัมพันธ์จะคลาย ทุกวันโลกนี้มันเป็นความจริง ต้องต่างพึ่งพิง แล้วจึงสมหมาย ใช่อยู่ลำพัง จะหวังใด ได้ดังใจกาย อุทาหรณ์นี้สิไม่ควรนาย หากมีโชคร้าย แล้วยังได้พึ่งกัน ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขนขวาย หมายดีต่อกัน แม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ ทุกคนเกิดแล้วยังมีวันตาย ต้องควรขนขวาย หมายดีต่อกัน ม้นสร้างกรรมชั่ว กรรมจะตามสนองตัวพัวพัน หากทำดีผลบุญดีทวีมั่น ผู้เกียรติงามเชิดชัน ทุกวันจะรื่นรมย์ เอาแล้ว ศรัทธาญาติโยมตังหลาย ปิ๊กมาอยู่ตวยกั๋นแถมเกิ่งจั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกา 28 นาที บ่าย 4 โมงจะเกิ่งแล้ว บางท่านก็เกียมตั๋วจะเลิกก๋านเลิกงาน บางท่านก็เกียมตั๋วจะเริ่มต้น จะไปไหว้พระสวดมนต์ตี้วัด เป๋นว่าคนตี้ฟังรายก๋านนี่ก็หลากหลายสาขาอาชีพ ทุกเพศทุกวัยเนาะ พ่องก็วัยทำงาน พ่องก็คนหนุ่มคนก๋ำ คนเฒ่าคนแก่ ก็ดีใจ๋เน่อ ตี้ญาติโยมตังหลายสนใจ๋ฟัง สิ่งตี้คนเฮาทั่วไปหลงยึดถือ บางทีก็เยียะหื้อเกิดทิฐิมานะ มีหลายอย่าง ยึดถืออะหยังพ่อง ยึดถือชาติตระกูล โอ้ อันนี้เป๋นนามสกุลคนรวยนะ เนี่ย ก็เอานามสกุลนี้ไปเบ่งใส่คนนั้น เบ่งใส่คนนี้ ยึดถือว่าตั๋วเองมีทรัพย์ เป๋นคนรวยนะ เป๋นลูกคนรวยนะ เนี่ย ก็เลยเกิดทิฐิมานะถือตั๋ว บางทีก็ยึดถือในเรื่องของรูปร่างหน้าต๋า ฉันดีกว่าเธอ ฉันหล่อ ฉันสวยกว่าเธอ บางทีก็ยึดถือเรื่องความฮู้ความสามารถ คนนั้นเก่งกว่าคนนี้ คนนี้ดีกว่าคนนั้น ลามไปเถิงยศต๋ำแหน่งพวกพ้องบริวาร เมื่อเกิดความหลงทะนงอย่างอี้เนี่ย ญาติโยม ความถือตั๋วจัดก็จะเกิดความสำคัญว่าตั๋วเองเหนือกว่าคนอื่น เก่งกว่าคนอื่น เมื่อถูกแนะนำบอกกล่าวอะหยังก็บ่ยอมฟัง เมื่อบ่ฟังก็จะอันตราย เรื่องนี้เกิดขึ้นในสมัยพุทธกาล มีเหมือนกั๋น มีกับใผ ก็คนฮับใจ๊ใก้ชิดเจ้าชายสิทธัตถะ ตี้เปิ้นเกิดเป๋นสหชาติ กำว่าสหชาติก็คือ เกิดวันเดือนปี๋เดียวกั๋นกับเจ้าชายสิทธัตถะ กำว่าสหชาติก็คือก๋านเกิดพร้อมกั๋น สหชาติมีเจ็ดอย่าง พระอานนท์ พระนางพิมพา กาลุทายีอามาตย์ ฉันนะ ม้ากันทกะ แล้วก็ต้นมหาโพธิ์ แล้วก็ขุมทรัพย์ตึงสี่ อันนี้รวมเป๋นเจ็ดอย่าง ในวันตี้เจ้าชายสิทธัตถะตัดสินพระทัยเสด็จออกผนวช ก็ตรงกับวันตี้ราหุลกุมารประสูติ ในวันนั้นเมื่อพระองค์ทรงฮู้ข่าวก๋านประสูติของราหุลกุมาร ก็ซาบซึ้งเถิงความฮักความห่วงใยตี้มีต่อพระโอรส ขณะเดียวกั๋นทอดพระเนตรหันความบ่งามของหมู่บรรดานางบำเรอตังหลาย นางฟ้อนนางรำ ต๋อนหัวค่ำนี้งามดีแต่งย้อง เถิงเวลาหลับนอน น้ำลายย้อยเต้ยเต้ย พ่องก็ขนพืดพืดพืด พ่องก็ละเมอบ่ฮู้ตั๋ว เสื้อผ้าหลุดลุ่ย เหมือนป่าจ๊าผีดิบ ก็ทำหื้อเจ้าชายสิทธัตถะนี่สลดพระทัย ตัดสินใจ๋เด็ดขาด ตัดเครื่องผูกรัดคือบุตรอันนี้หื้อได้ เมื่อทรงพิจารณาหันโต้ษของกามคุณแล้ว ทรงหันอานิสงส์ของก๋านบวชแล้ว ก็เลยฮ้องนายฉันนะลุก ฉันนะลุกเหรอ ไป เอาม้าออกไป เอาม้าไป ก็เสด็จขึ้นม้ากันทกะ ควบม้าออกจากเมือง โดยมีนายฉันนะตวยเสด็จไป เมื่อไปเถิงฝั่งแม่น้ำอโนมา เจ้าชายสิทธัตถะก็บอกนายฉันนะ ฉันนะ หื้อเธอเอาเครื่องประดับแต่งย้องของเฮานี่ เครื่องทรงตังหลาย ปิ๊กไปพร้อมกับม้ากันทกะนี่เสีย บ่าเดี่ยวนี้เฮาจะบวช จากนั้นก็เปื้องเครื่องทรงตังหลายส่งหื้อนายฉันนะ แล้วก็นำกลับไป นายฉันนะฮับเครื่องทรงจากเจ้าชายสิทธัตถะก็จูงม้าเข้าไปในเมือง ม้ากันทกะก็ถือว่าเป๋นสหชาติ ขณะนั้นม้ากันทกะก็เหลียวหลังไปผ่อพระพักตร์ ไปผ่อหน้าเจ้าชายสิทธัตถะ ผ่อจ๋นลับต๋า ทันทีตี้ลับสายต๋า ม้ากันทกะสิ้นใจ๋ต๋ายทันที เพราะบ่สามารถจะหักห้ามความอาลัยความฮักเจ้าชายสิทธัตถะได้ เมื่อม้ากันทกะสิ้นใจ๋ ก็ได้ไปเกิดเป๋นเตวบุตรอยู่บนสวรรค์จั๊นดาวดึงส์ จื้อว่ากันทกะเทพบุตร นี่ มีเตวดานางอัปสร 1,000 เป๋นบริวาร เมื่อนายฉันนะเข้าไปในเมือง คนตังหลายก็ถามว่า เจ้าชายไปไหน ถามข่าวๆ ส่วนอามาตย์ตังหลายก็เอานายฉันนะไปเข้าเฝ้าพระเจ้าสุทโธทนะอันเป๋นพุทธบิดา นายฉันนะถวายเครื่องทรงเจ้าชายสิทธัตถะ พร้อมกับเครื่องประดับของม้ากันทกะ กราบทูลเรื่องราวตึงหมด ทำหื้อพญาเจ้าเมืองผู้เป๋นพระบิดา คือพระเจ้าสุทโธทนะ พร้อมกับพระประยูรญาติตังหลายโศกเศร้าเสียใจ๋ เพราะเจ้าชายสิทธัตถะหนีออกวังไป ต่อมาเจ้าชายสิทธัตถะได้ปฏิบัติจ๋นได้เป๋นพระพุทธเจ้า พระองค์ได้เสด็จไปกรุงกบิลพัสดุ์ เปื้อจะไปโปรดประยูรญาติ ต๋ามประสงค์ของพระเจ้าสุทโธทนะ ตี้ได้ส่งกาลุทายีอำมาตย์ไปอาราธนานิมนต์ ส่วนนายชนะหันพุทธานุภาพแล้วก็เกิดความเลื่อมใส ออกบวชอุปสมบทในพุทธศาสนา ตวยต๋ามพุทธเจ้าไป เมื่อนายชนะบวชแล้วเป๋นภิกษุ ก็ถือว่าตั๋วเองเป๋นเด็กเส้นนะ ถ้ามีเฮาพุทธเจ้าบ่ได้บวชอี้หำเมาะ ถือตั๋วจัด สำคัญตั๋วเองว่าตั๋วเองเนี่ยมีส่วนตี้หื้อพระพุทธเจ้าบวช เมื่อสำคัญตั๋วเก่าผิด ก็เยียะหื้อเกิดความดื้อรั้นถือต๋น ว่ายากสอนยาก ใผว่าหยังบ่ฟัง ใผเตื๋อนก็บ่ได้ ภิกษุตังหลายก็บอกว่า ชนะจะไปเยียะอย่างอี้ ก๋านปฏิบัติอย่างอี้เนี่ยบ่ดีนะ เมื่อถูกเตือนเข้าเตือนเข้า พระชนะก็โต้เถียง ท่านตังหลายจะไปฮู้อะหยัง ผมนี่ก้าเอาพระพุทธเจ้ามาบวช ท่านเขาบ่ฮู้เรื่อง บ่ถ้ามาอู้ เนี่ย ญาติโยม ข้าพเจ้าเป๋นผู้ตี้พวกท่านจะมาอู้อย่างอี้กา นะ ตี้แต๊จริงข้าพเจ้าต่างหากกา ควรจะมาตักเตื๋อนหมู่ท่าน ท่านบ่ต้องมาเตื๋อน บ่ถ้ามาว่าหยังหื้อผม อี้เนี่ย เพราะว่าพระพุทธพระธรรมเป๋นของข้าพเจ้า นะ พระลูกเจ้าของข้าพเจ้าเนี่ยได้ตรัสรู้ธรรมแล้ว พวกท่านมีจื้อต่างกั๋น มีโคตรต่างกั๋น มีจาติต่างกั๋น มีสกุลต่างกั๋น ได้บวชมาอยู่ฮ่วมกั๋น ก็เหมือนลมแฮงปั๊ดมา ย่อมปั๊ดเอาหญ้าเอาใบไม้มูลฝอยตังหลายมาอยู่ร่วมกั๋น เปรียบเหมือนแม่น้ำตี้ไหลมาจากภูเขา ก็ปั๊ดเอาจอกเอาแหนเอาสาหร่ายมารวมกั๋นนี่ ภิกษุตังหลายได้ฟังอย่างอั้นก็ติเตียนว่า โอ้ เป๋นจาใด เมื่อพระชนะถูกภิกษุตังหลายว่าอย่างอี้ ก็เลยทำตั๋วเหนือกว่าคนอื่น ทีนี้เปิ้นก็ปากั๋นไปกราบทูลพุทธเจ้า พุทธองค์รับสั่งหื้อประชุมสงฆ์ สอบถามพระชนะว่า ชนะ เธอว่าอย่างอั้นแต๊ก่อ เธอดื้อแต๊ก่อ เธอจะไปลึกก่า ชนะก็ยอมฮับความจริง พระองค์ก็เตือนว่า ดูก่อนโมฆะบุรุษ ก๋านกระทำบ่เหมาะสมบ่ควร บ่ใจ้กิจของสมณะ ใจ๊บ่ได้ บ่ควรทำ เป๋นจาใดเมื่อเธอถูกภิกษุตังหลายกล่าวตักเตือน จึงทำตั๋วหื้อเป๋นผู้ตี้ใผๆ ว่ากล่าวอะหยังบ่ได้ ก๋านกระทำของเธอนี่เป๋นไปเปื้อความเสื่อม คนตังหลายจะเสื่อม เสื่อมศรัทธา จะหื้อเปิ้นเลื่อมใสอย่างอี้บ่ได้แล้ว ตี้แต๊จริงก๋านกระทำของเธอนั้นทำหื้อเสื่อม เป๋นไปเปื้อทำลายความเสื่อม เนี่ย เมื่อพระองค์ตักเตือนอย่างอี้แล้ว ตั๋วท่านก็กลับตั๋วแถมใหม่ ใหม่ๆ ก็ทำเหมือนเดิม จ๋นเป๋นเหตุพุทธเจ้าบัญญัติสิกขาบทขึ้นมา ภิกษุว่ายากสอนยาก ท่านผู้ฟังตังหลาย จากเรื่องนี้เฮาจะหันว่าก๋านมีทิฏฐิมานะถือตั๋ว เป๋นสิ่งตี้บ่ดี เหมือนตุ่มน้ำตี้ปิดฝา ฝนตกจากฟ้า ตกมาเหมือนฟ้าฮั่ว ตุ่มน้ำก็บ่เต๋ม น้ำบ่สามารถจะไหลลงในตุ่มฉันใด คนถ้ามีทิฏฐินัก ถือตั๋วจัด ข้านี่สูงกว่าเขา สูงด้วยอำนาจ สูงด้วยเงินทอง สูงด้วยยศถาบรรดาศักดิ์ สูงด้วยทุกอย่าง อันนี้เปิ้นฮ้องว่าทิฏฐิมานะ ย่อมบ่สามารถรองรับคุณธรรมความดีได้ แม้แต่ความฮู้ ศรัทธาญาติโยม บ่เข้าเถิงใจ๋ เพราะใจ๋ปิดกั้น ฉะนั้นใผ ตี้เป๋นอย่างอี้เน่อ ก็หื้อทำลายข่ายนี้อะ ทิฏฐิมานะเนี่ย หื้อออกจากใจ๋ไปอะ เปรียบง่ายๆ เหมือนกับเปิดฝาของตุ่มน้ำ แล้วความฮู้ คุณธรรม ความดีงาม ความเป๋นมงคลตังหลายก็จะหลั่งไหลมาสู่เฮา โดยเฉพาะเวลาตี้เฮาปฏิบัติธรรม ใจ๋ตี้เฮาบ่มีความกระด้าง บ่มีทิฏฐิมานะ เป๋นใจ๋ตี้ละเอียดอ่อน นุ่มนวล อ่อนน้อมถ่อมตน ก็จะต้องสำเร็จแน่นอนอะ ศรัทธาญาติโยม นะ จะไปถือทิฏฐิตั๋วนี้ เฮาตังหลาย ถ้าเฮาประพฤติปฏิบัติ เฮามีความเปียร ความเปียรปฏิบัติไป บัณฑิตนักปราชญ์เปิ้นจะจี๊โต้ษเฮา ก็เหมือนเปิ้นบอกขุมทรัพย์หื้อเฮา เฮาก็ควรจะไปคบกับบัณฑิตนักปราชญ์ สัตบุรุษตังหลาย เพราะเมื่อเฮาคบหาสมาคมกับนักปราชญ์บัณฑิต ย่อมมีแต่กุณอย่างเดียว บ่มีโต้ษ ท่านผู้ฟัง ก๋านได้เซาะแสวงหานักปราชญ์บัณฑิต ก๋านได้มีเจ้าหมู่ ก๋านได้มีเปื้อนฝูงตี้ดี จักจวนกั๋นไปในตางตี้ดี ก็เหมือนก๋านได้เป๋นต้นตางตี้ดี เพราะว่ากัลยาณมิตรคือตี้สุดแห่งพรหมจรรย์ เปิ้นจะจี๊ขุมทรัพย์หื้อเฮา คือข้อบกพร่องในตั๋วเฮา ถ้าเฮามีคนจี๊ขุมทรัพย์หื้อ ถือว่าเป๋นโจคดี หื้อเฮาน้อมฮับไว้ด้วยความเคารพ จะไปมีทิฏฐิมานะ อวดดื้อถือดี โต้แย้ง ถ้าเฮาบกพร่องแต๊ เฮาก็แก้ไขเสีย เพราะถ้าว่าเปิ้นบ่ฮัก เปิ้นบ่หวังดี เปิ้นก็คงจะบ่เตือนบ่บอก คงจะป่อยเลยต๋ามเลย แต่ถ้าเฮาทำตั๋วเป๋นคนตี้ใผบ่กล้าจะแนะนำแล้ว อันนั้นอันตราย ใผบ่กล้าบอกกล้าสอน ใผบ่กล้าแนะนำอะหยังเนี่ยอันตราย ญาติโยม จ๋นหาใผมาบอกมาเตือนบ่ได้ อย่างเรื่องของพระชนะ ญาติโยม เนื่องจากท่านประพฤติบ่เหมาะสมในสมณะสารูป จ๋นเป๋นเหตุพุทธองค์ต้องติเตียนแล้วก็บัญญัติสิกขาบท ต่อมาเมื่อลุน ก็ยังเป๋นคนตี้ว่ายากสอนยาก ใผว่าหยังบ่ได้ เมินไปเมินไปก็กล่าวหาอัครสาวกตึงสองว่า เออ เมื่อพระลูกเจ้าของเฮาเนี่ย เสด็จออกมา ข้าพเจ้าบ่หันใผสักคน ต๋อนตี้พุทธเจ้าเป๋นเจ้าชายสิทธัตถะบวชน่ะ บ่หันมีใผสักคน บ่าเดี่ยวนี้มาแหวดหน้าแหวดหลังวะ มีสารีบุตรวะ มีโมคคัลลานะวะ ท่านหมู่นี้มาหันแก่หน้า เอาละ ลามแล้วกานี่ ลุกลามแล้วนี่ ชนะว่าไปเลยแถมแล้ว พระพุทธเจ้าก็ประทับอยู่ตี้วัดพระเชตวัน ทรงฮู้เรื่องจากภิกษุตังหลาย ก็รับสั่งหื้อตวยพระชนะมา แล้วพระองค์ก็บอกว่า ชนะ เธอจะไปว่าหื้ออัครสาวกของอย่างอั้นเน่อ ไปว่าหื้อเปิ้นอย่างอั้นนา คุณธรรมของเปิ้นสูงกว่าเธอ อัครสาวกตึงสองนี่ เฮาเป๋นคนแต่งตั้งนะ ตี้เปิ้นได้เพราะว่าได้ด้วยบุญนะ แล้วก็เปิ้นก็ปรารถนาต๋ำแหน่งนี้มาตั้งแต่ต้นแล้ว ชนะก็ก้มหน้าฟัง พับต๋ามิบมิบมิบ เหมือนจะยอมฮับ แต่เมื่อลับหลังไปแล้ว ลาจากก๋านเข้าเฝ้า ก็ยังเก่า ว่าหื้อสารีบุตร ว่าหื้อโมคคัลลานะ บ่าเดี่ยวมาเอาหน้าเอาต๋า อี้โล เมื่อก่อนนี่ โอ้ มีผมนี่ได้บวชว่าอยู่หั้นติ๊กๆ เนี่ย พระพุทธเจ้าก็ฮับสั่งหื้อมาเข้าเฝ้าแถม เพราะหันแก่หน้านั่นน่ะ พระองค์ก็เตือน ตุติยัมปิ ตติยัมปิ สามเตื้อ ฉันนะเหย อัครสาวกของเฮาตึงสองเนี่ย เปิ้นเป๋นกัลยาณมิตรของเธอนะ เปิ้นบอกเปิ้นสอนอะหยังเธอต้องฟังเปิ้น บ่ควรจะไปคบกับบุคคลต่ำซาม ควรเข้าหากัลยาณมิตร ฉันนะเน่อ กลับตั๋วเหียเน่อ ถ้าเธอคบกับกัลยาณมิตร ก็จะเป๋นตางบรรลุตางตี้อันประเสริฐสูงสุด เมื่อพระองค์แสดงจบไป กล่าวจบไป พระสงฆ์ตังหลาย ฟังข้อความอย่างเดียวกั๋น บางต๋นก็เป๋นโสดาบัน ส่วนพระฉันนะ เถิงจะฟังพุทธโอวาท ก็บ่ได้บรรลุธรรมวิเศษอะหยัง ไปเถิงตี้พัก อาละวาดละ เดือดละ ก่อนดับขันธ์ปรินิพพาน นะ พระองค์ก็เลยตรัสกับพระอานนท์ว่า ดูก่อนอานนท์ เมื่อตถาคตเจ้าปรินิพพานไปแล้ว ฉันนะถือว่าเป๋นผู้ตี้ดื้อ ว่าหยังบ่ฟัง หื้ออานนท์เธอเขาเนี่ยลงพรหมทัณฑ์ฉันนะเสีย เพราะฉะนั้นเมื่อพระองค์ปรินิพพานไปแล้ว พระอานนท์ก็ประกาศท่ามกลางสงฆ์ ข้าแด่ท่านผู้เจริญ พระผู้มีพระภาคเจ้าสั่งข้าพเจ้าไว้ว่า ก่อนจะเสด็จดับขันธ์ปรินิพพาน บอกว่าเมื่อตถาคตล่วงไปแล้ว สงฆ์ตังหลายหื้อลงพรหมทัณฑ์พระฉันนะ พระเถระตังหลายถามพระอานนท์ดูก่อน ท่านได้ทูลถามพระศาสดาก่อว่า ก๋านลงพรหมทัณฑ์นี่หมายเถิงหยัง พระอานนท์ก็บอกความหมายของก๋านลงพรหมทัณฑ์ตี้พระพุทธเจ้าได้ตรัสไว้ว่า ถ้าพระฉันนะยังประสงค์จะทำอย่างอั้นแถม ก็ป่อยหื้อทำไปต๋ามประสงค์เต๊อะ บ่ต้องไปบอกไปสอนอะหยัง วางเฉย พระเถระตังหลายก็บอกว่า ถ้าอย่างอั้น ท่านอานนท์จงเป๋นผู้ลงพรหมทัณฑ์พระฉันนะ เมื่อพระอานนท์ได้รับอนุมัติจากสงฆ์แล้ว ก็ออกเดินทางพร้อมกับพระสงฆ์ 500 รูป มุ่งหน้าไปตี้วัดโคสิตารามเมืองโกสัมพี อันเป๋นตี้พักของพระฉันนะ เมื่อพระฉันนะฮู้ว่าพระอานนท์มาเยี่ยม ก็เข้าไปหา ได้ไหว้ได้สา เพราะฮู้ว่าตั๋วเองต๋ำแหน่งต่ำกว่าพระอานนท์ ตี้จริงเนี่ย ญาติโยม พระอานนท์นี่เปิ้นเป๋นพระอนุชา นายฉันนะก็มอกคนฮับใจ๊ ตี้ไหว้ก็เพราะว่าต๋ำแหน่งขณะตี้เป๋นฆราวาสน่ะ เปิ้นเป๋นเจ้าฟ้าเจ้าแผ่นดิน ส่วนตั๋วเองก็เพียงทาสเท่าอั้น ก็เลยมีความเคารพยำเกรงพระอานนท์เป๋นพิเศษ พระอานนท์ก็อู้กับพระฉันนะว่า ดูก่อนฉันนะ บ่าเดี่ยวนี้นะ สงฆ์ได้มีบัญชาหื้อเฮามาลงพรหมทัณฑ์เธอ พระฉันนะว่า ข้าแด่พระอานนท์ พรหมทัณฑ์นั้นได้แก่สิ่งใดขอรับ เป๋นอย่างใดพรหมทัณฑ์นี่ พระอานนท์ก็จี๊แจงว่า พรหมทัณฑ์คือว่าบ่ว่ากล่าวหยังแล้ว บ่เตือนแล้ว บ่สอนแล้ว ท่านจะเยียะอะหยังก็ต๋ามใจ๋ท่าน จะเยียะจะทำอะหยังก็ต๋ามใจ๋ ต่อนี้ไปภิกษุตังหลายจะบ่กล่าวบ่เตือนท่านแถมต่อไป เมื่อได้ฟังอย่างอั้น พระฉันนะก็กล่าวกับพระอานนท์ว่า โอ้ พระอานนท์ ก๋านตี้สงฆ์ตังหลายบ่กล่าวบ่ว่าบ่เตือนสั่งสอนผมเนี่ย ก็เต้ากับว่าพระสงฆ์ตังหลายได้ก๋ำจัดผมออกแล้วแม่นก่อ พระอานนท์ก็นิ่งบ่อู้อะหยัง เมื่อพระฉันนะถูกลงพรหมทัณฑ์ก็ฮู้สึกบ่ม่วนฮ้อนอกตกใจ๋เสียใจ๋ เป๋นล้มทั้งยืน ญาติโยม สลบลงไปเลยนะ เมื่อฟื้นขึ้นมาก็ไปหาภิกษุแถมต๋น ไปหาใผ ใผก็บ่อู้ตวย ไปหาต๋นนั้นเปิ้นก็บ่อู้ตวย สะเตื้อพระก่ำลังอู้กั๋นสองต๋นสามต๋น เข้าไปหาเปิ้นก็ลุกหนีเหีย เนี่ย เป๋นอย่างอี้มาจัดเมิน ในตี้สุด พระฉันนะก็คลายทิฏฐิมานะ นะ ปลีกตั๋วเองอยู่ต๋ามลำพัง เจริญสมณธรรม บำเพ็งบารมี ในตี้สุดก็เป๋นอรหันต์เหมือนกั๋น เมื่อพระฉันนะบรรลุเป๋นอรหันต์แล้วก็ได้ไปไหว้ไปสาพระอานนท์ขอร้องว่า พระอานนท์ ขอหื้อระงับพรหมทัณฑ์ของผมเต๊อะ พระอานนท์ก็จี้แจงว่า ดูก่อนฉันนะ เมื่อท่านได้สำเร็จอรหันต์วันใด พรหมทัณฑ์ของท่านก็จะระงับวันนั้นแหละ พระฉันนะก็แสดงนัยแห่งความเป๋นอรหันต์หื้อพระอานนท์ได้ฮับฮู้ ในตี้สุดสงฆ์ก็ฮับเข้าหมู่ นี่ ญาติโยม จากเรื่องนี้ตี้เล่าหื้อฟัง เฮาจะหันได้ว่าคนตี้มีทิฐิมานะถือตั๋ว ก็เหมือนอึ่งอ่างปองลม นะ เปื้อจะฮู้สึกตั๋วว่าตั๋วเก่าใหญ่โต อึ่งอ่างปองลมนี่ คือจุตั๋วเก่าตั้งแต่ต้น บ่สามารถจะจุคนอื่นได้ ตั๋วใหญ่ขึ้นแต่ใจ๋ต่ำ สูง ญาติโยม ใจ๋นี่ ใจ๋สูงนี่ยิ่งใหญ่กว่า นะ สู้ความมีคนใจ๋ใหญ่ใจ๋สูง แต่กลับมีความอ่อนน้อมถ่อมตนบ่ได้ ภาษาพระเปิ้นว่านิวาโต นิวาโตก็คือบ่ปองลมนะ บ่ปองลมก็คือก๋านถอนทิฐิมานะออก บ่หื้อมีก๋านถือตั๋วอวดอื้อถือดี ก็จะชนะใจ๋ตั๋วเก่า จ๋นกระทั่งมีใจ๋สูงขึ้นไป ญาติโยมหื้อหมั่นฝึกฝนคุณธรรม หื้อเป๋นคนตี้ว่าง่ายสอนง่ายอ่อนน้อมถ่อมตน หื้อเฮาทำตั๋วเหมือนมหาสมุทร เป๋นตี้ไหลรวมกั๋นของแม่น้ำทุกสายทั่วทุกสารทิศ หื้อนอบน้อมฮับเอาคุณงามความดีกู้อย่าง อ่อนน้อมจะทำหื้อเฮาเป๋นตี้ฮัก เป๋นตี้เมตต๋า เป๋นคนมีเสน่ห์ เมื่อเวลาปฏิบัติธรรม จิตใจ๋ของเฮาก็จะปลอดโปร่งโล่งสบายนุ่มนวลละเอียดอ่อน เข้าเถิงธรรมะโดยง่าย เพราะเฮามีคุณธรรม นั่นคือความอ่อนน้อมถ่อมตน อ้าว ญาติโยม จบ 4 โมง 50 อ้าว เหลือแถม 10 นาทีสุดท้ายนี่ ใผจะอู้จะจ๋าจะโทรเข้ามา อ้าว ขอเจริญปอน ก่อนจะไปวัด ญาติโยมจะโทรเข้ามาก็ อ้าว โทรเข้ามาตี้เบอร์ 099 8366 322 099 8366 322 อ้าว ฟังแล้วเป๋นอย่างใดก็ว่ามา ฮับสายก่อน เจริญปอน เจริญปอน ติดแล้ว เจริญปอนนับหนึ่ง จากไหน อ่ะ มาอู้สายใหม่มา เวลาโทรจะต้องฟังตางโทรศัพท์นี่ จะไปฟังวิทยุ ถ้าฟังวิทยุมันจะงง อ่ะ ว่ามาเลย ก็เนาะ คนเฮาถ้าทำตั๋วอย่างท่านพระครูสอน ตี้ท่านพระครูอู้มานี่ก็ มันก็เป๋นแต๊เนาะ บรรลุทิฏฐิตั๋วเก่าเนาะ อย่างตั๋วโยม อย่างตั๋วผม โยมบุญมานี่ก็เหมือนกั๋น บางครั้งก็อารมณ์เกิดกับตั๋วเก่า มันก็มีเป๋นบางครั้ง เวลาตี้มันเครียดอะหยังนักๆ มันก็ เวลาเฮาถูกว่าถูกอะหยัง มันก็มีพ่องเป๋นบางครั้ง บางครั้งเฮาก็มีสติขึ้นมา เพราะว่าเฮาก็มีสติขึ้นมาตี้เฮาฟังเปิ้นเทศน์ธรรมะบรรยายสั่งสอนนี่มันก็มีสติขึ้นมาเนาะ บางคน ครับ โมทนาเนาะ ดีแล้ว ดีแล้ว ครับ อ๋อ สาธุเน่อ ครับ โมทนา เอาสายต่อไป เจริญปอน เจ้า นมัสการเจ้า ตะกี้อู้บ่จบเจ้า อยู่ตี้ไหน ฝางศรีดอนชัยเจ้า เออ นั่นกะ ดับไปเหีย แต่มันดับไปนี่ จะดิ้นกะ เออ ฮัลโหล ได้ยินกะ ได้ยินกะ ตี้อันไปวันนั้นก็ไปนะคะ ตี้เปิ้นมาตานเฮียน เออ เกี่ยวกับไปน่ะ คนผมบอกข่าว จื้อวิไล แดนมั่นนะคะ เออ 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 โอ้ ไป คนนักคนหลาย ม่วน ไปนี่เสียใจ๋มากๆ สองคนยายข้างบ้านนี่ เออ เออ ม่วนใจ๋เนาะ โอ้ ม่วนใจ๋เจ้า ม่วนใจ๋ ธรรมะก็ฟังตึงวันนะเจ้า สามก็ตึงนั่นละ โอ้ ดีแล้วกะ ปิ้งเอา มาแลงก็ฟัง ดีแล้ว ดีแล้ว อนุโมทนา เจ้า อยู่ดีมีสุขเน่อ เจ้า เจ้า สาธุ ต่อไป เจริญปอน เจ้า ไหว้สานะเจ้า อ้าว ห้วยโทก ห้วยโทก เจ้า แม่พิกุลนะเจ้า ห้วยโทก บ้านโฮ่ง โอ้ ฟังอาจ๋ารย์อันเล่าเรื่องนี้ทุก ใค่ละอ่อนได้ยินแต๊อาจ๋ารย์ เออ เขาฟังก็ดี อย่างอาจ๋ารย์ว่ามันเนาะ มันกระด้างกระเดือจะได้บ่ฮู้นะ กระด้าง บ่ฮู้หยังก็บ่ฟังเนี่ย เตื้อไปทำบุญใค่ไปตวย เป๋นเศร้าแล้วนะ อยู่โจกบ่ บ่ใค่ไป เจ้า ยาก บ่ใค่ไปอ่ะ ก็ก้อยเอาน้ำเข้าลูบเนาะ น่าจะได้เนี่ยจะได้ ก้อยอาจ๋ารย์ ซุยเขาไป จอบกำน้อยกำน้อย แต่ เออ วัดบ้านเฮานี่มันก็ไปเป๋นเตื้อ เป๋นเตื้อเหมือนกั๋น เออ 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 แต่หลานน้อยนี่นะ ได้บ่ฮู้ เป๋นหยังอะ ก้อยแนะนำเขาไปกำน้อยกำน้อย เจ้า แป๋งใจ๋ยาวๆ เอ้ย แม่นี่ตึกนะเจ้า ดีกะ ฟังรายก๋านอาจ๋ารย์นี่ โธ่ ตึงได้คติสอนใจ๋ตวย เออ เออ เป๋นติ๊บปื้นตันใจ๋หื้อห้าโมงนะอาจ๋ารย์ เออ เจ้า โมทนา เจ้า กราบไหว้สานะเจ้า ห้วยโทก บ้านโฮ่ง ละปูน 0998366322 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋า จะสนทนา แจ้งผลก๋านฮับฟังก็ได้ เจริญปอน ไหว้สาเจ้าต้าน จากตางใด จากแม่คือดอยสะเก็ด อ๋อ เจ้า แม่คือ เต็งโทรหาแล้ว โอ้ ต้านบ่ติดเจ้า มาจับสุดท้ายเพ่แต๊เนาะ เจ้า โอ้ ฟังตึงวันเจ้า ฟังต๋อนบ่ายนี่นะ ได้สติสอนใจ๋ดีเจ้า เออ วันเฮาอยู่บ้านเนาะ แล้วก็ลูกสาวเปิ้นไปเยียะก๋าน ถ้าเปิ้นมาเจ้าก็เอากำตี้ เออ ต้านเตศน์ ดี ไปสอน ไปบอก ถ่ายทอดไป เจ้า โอ้ ดีก่าเนาะ เจ้า อนุโมทนาเน่อ เจ้า ดีแล้ว ไหว้สา ดีแล้ว เจ้า อยู่ดีมีสุข ดอยสะเก็ด เด็ดสะกอย เอามีเข้ามา 0998366322 เหลือเวลาแถม 4 นาที 4 โมง 56 57 แล้วเนาะ ได้แหมหกสายก็เอาละ สายตี้ห้าเข้ามาเลย เจริญปอน ไหว้สาครับ ตุ๊ลุง อ้าว จากตี้ไหน จากดอยหลังถ้ำนะครับ ตั้งแต่เจ๊ายังติดต๋ามอยู่ มาถึง อ๋อ มาเป็นนิ้วเนี่ย เหนียวแน่นดูแต่เนาะ ดอยหลังถ้ำนี่ ครับ ครับ เน็ต เนี่ย เน็ต เน็ต นะ ลำยอยตวย เปิดธรรมะหื้อ เออ ลำยอยตวยเนี่ย เออ กับตุ๊ลุง เออ โอ้ ดีมันจะได้จ่อได้หน่อย ครับ ก็มันเนี่ยได้ฮะ กั๋นจากนอกมันมาเป็นคู่อะ อ้าว เปิดฟังไปตวยเนอะ ครับ ดีแล้ว เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงครับ โชคดี ครับ ไหว้ ดอยหลังถ้ำบ้านโฮ่ง สายสุดท้าย เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า จากตี้ไหน จากอันอุโมงค์ลำโพงเจ้า อุโมงค์ฟังชัดดีกา เจ้า ชัดดีเจ้า ฟังคลื่นไหน 2 ชั่วโมงเนี่ยค่ะอาจ๋ารย์ 2 ชั่วโมง อันนี้ โอ้ ม่วนกะต่อแหมก็ได้นะ โอ้ เทศน์เมิน เออ เทศน์เมินว่าเนี่ย แม่มาหันแต่ว่า ม่วนดี เสียงก้อมแหมเทศน์ คนฟังก็ม่วนไป คนมีบุญเนาะ เออ ก็คือว่า ถ้าต้านหยังมาฮู้ ไอ้ฮู้ว่าเฮา แม่ฟังมาตั้งเมินอะ ก็มันก็อยู่ในนักธรรมตรี นักธรรมโทนะครับ เออ เออ มันบ่ใจ้อยู่ปริญญา มันอยู่ตี้นักธรรมตรี ตี้คนอ้วนสายยังมีในปุ้น ฮะ อยู่เนี่ย เออ มันเปิ้นย้อน สัญญาณเปิ้นย้อนกั๋น มันจะจ๊าไปหน่อย อ๋อ นั่นแหละ อ๋อ ยินดีนะเนอะ จ้า จ้า สาธุ สาธุ อ้าว ลาไปก่อน ป้อแม่ศรัทธา เวลาหมดเสียแล้ว ก็ขอบคุณเนอะ ทุกสาย แล้วก็ขอบคุณทุกสถานีทุกคลื่น วันนี้ได้ทำหน้าที่ อาจจะบ่สมบูรณ์เต้าใดเนาะ อันใดตี้ได้อู้ได้จ๋าไป บ่ถูกหู บ่ถูกใจ๋ บ่ถูกต๊อกต้องตัดแม่นอย่างใดก็ขออภัยกับนักปราชญ์บัณฑิตครูบาอาจ๋ารย์ ก็เลือกเอาเน่อ กรไกรเอา อันตี้มันเป๋นสาระประโยชน์ก็เก็บไว้ พิจารณาเอา ปะกั๋นแถมใหม่โอกาสหน้า โจคดีมีชัยทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง